ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. భక్తులందరికీ ఇది జ్ఞాన విజ్ఞాన యోగము, ఈ సప్తమ అధ్యాయము. అయితే మొట్టమొదటిగా మీరు నిన్న అష్టమ అధ్యాయం చూడటం జరిగింది. మాతాజీ ఈరోజు 7th చాప్టర్. సారీ, నిన్న షష్ఠ అంటే 6th చాప్టర్ నిన్న చూశారు. అష్టాంగ యోగం, అష్టమ అధ్యాయం కాదు, అష్టాంగ యోగం నిన్న చూశారు. ఒక్కసారి దానిని క్విక్ గా రివ్యూ చేద్దాము. అష్టాంగ యోగం ఓకే. సో నిన్న అష్టాంగ యోగంలో ఏం చూశారు అంటే, సమబుద్ధిర్విశిష్యతే ఫస్ట్ 9 శ్లోకాస్ లో. ఆ తర్వాత అష్టాంగ యోగంలో 8 దశలు కాబట్టి దానిని అష్టాంగ యోగ అని అంటాము. సో అది చూశారు. అంటే ఏమిటి? శమ, దమ, అంటే ఎక్స్టర్నల్ బిహేవియర్ ఎలా ఉండాలి, తర్వాత సెన్స్ ఎలా కంట్రోల్ చేసుకోవాలి, మరి నిద్ర, ఆహారము, యుక్తాహార విహారస్య అని వస్తుంది. అంటే నిద్రని గాని, విహారాలను గాని, ఆహారాన్ని గాని కంట్రోల్ చేసుకుని లిమిటెడ్ గా, ఎక్కువ తినకుండా, తక్కువ తినకుండా, నిద్ర ఎక్కువ పోకుండా, అసలు పోకుండా, తర్వాత విహారాలు కూడా అన్ని కూడా క్రమబద్ధంగా చేసుకోవడం ఒక అర్హత. ఈ అష్టాంగ యోగంలో మనం ప్రోగ్రెస్ అవ్వాలి అంటే ఇవన్నీ ఉండాలి. ఆ తర్వాత ఒక అరణ్యంలోకి వెళ్ళి, అంటే ఏకాంత ప్రదేశంలో, శుభ్రమైన ప్రదేశం, శుచౌదేశే అనే పదం వాడారు. అంటే ఒక పవిత్రమైన స్థలంలో కూర్చుని, మరి ఆసనం ఎలా ఉండాలి, ఏ రకంగా కూర్చోవాలి, ఆ తర్వాత ప్రాణాయామం, మరి శరీరాన్ని నియంత్రించి ఆసనం కరెక్ట్ గా వేసి కూర్చోవాలి, బ్రెత్ను అంటే మన ఊపిరి నియంత్రించి ఆ ప్రాణాయామం కూడా కరెక్ట్ గా ఊపిరి సరిగ్గా పీల్చాలి, ఇష్టం వచ్చినట్లు కాకుండా ఒక నిర్ణీత పద్ధతిలో క్రమబద్ధంగా ఊపిరి పీల్చడం, అది ప్రాణాయామం, అది చెయ్యాలి. ఆ తర్వాత ధారణ, ఇవన్నీ చేసిన తర్వాత కాన్సన్ట్రేషన్ అనేది ఉండాలి. ఆ కాన్సన్ట్రేషన్ వచ్చినప్పుడు ధ్యానంలోకి వెళ్తారు.
అంతకుముందు ప్రత్యాహారం అన్నది చూశారు, ధారణకు ముందు ప్రాణాయామం తర్వాత ప్రత్యాహారం. అంటే ప్రత్యాహారం అంటే ఆహారం అనే మాట ఉంది కదా, ఏదో ఆహారం కంట్రోల్ అనుకోవద్దు, అది చాలా సార్లు అందరు కన్ఫ్యూజ్ అయ్యే విషయం. ఆహారం, ప్రతి ఆహారం అంటే ఆహారాన్ని కంట్రోల్ అంటే ఏమిటి అంటే నోటికి ఫుడ్ ఆహారం కరెక్టే, కానీ ఇంద్రియ నిగ్రహణ ప్రత్యాహారం అన్నదానికి అర్థం. ఎందుకు ప్రత్యాహారం అన్నారు ఇంద్రియ నిగ్రహణని? బికాస్ నోటికి ఫుడ్ ఎలా అయితే ఆహారము, ఇంద్రియాలన్నిటికీ ఒక్కొక్క విషయం ఒక్కొక్క ఆహారం. కంటికి కనిపించేదంత ఆహారం, చెవులకు వినిపించేదంత ఆహారం, ముక్కుకు వాసనల ఆహారం, చర్మానికి స్పర్శలన్నీ ఆహారం, నోటికి ఆహారం ఆహారం. కాబట్టి ఇవన్నీ కూడా శబ్దరూప స్పర్శ రసగంధాలు అన్నమాట. ఇవి ఒక్కొక్కటి ఒక్కొక్క ఇంద్రియానికి ఆహారం. సో శబ్దం చెవికి, రూపం కంటికి, రస అంటే రుచి అదేమో నోటికి, గంధ అంటే వాసన అది ముక్కుకి, ఇవన్నీ స్పర్శ ఇదేమో చర్మానికి. ఇవి ఆహారాలు. ఒక్కొక్క ఈ శబ్దరూప స్పర్శ రసగంధాలు ఒక్కొక్కటి కూడా ఒక్కొక్క ఇంద్రియానికి ఆహారాలు. కాబట్టి వీటిని కంట్రోల్ చేయాలి. ఈ ఇంద్రియాలు వీటి ప్రలోభాలకు గురి కాకుండా వాటిని కంట్రోల్ చేయటం ప్రత్యాహారం. ఆ తర్వాత నెక్స్ట్ది ఈ ఇంద్రియ నిగ్రహణ ఎప్పుడైతే ఉంటుందో, ఎప్పుడైతే చూసినవన్నీ అది బాగుండే అని దాని వైపు వెళ్ళిపోకుండా మైండ్ ఏదో వినపడితే వాళ్ళ మాటలు వినపడుతున్నాయే, ఏం మాట్లాడుతున్నారు అనుకుంటూ అటుపక్క చెవులు నిక్కబొడుచుకొని వినడం, ఇలాంటివి చేయకుండా నిగ్రహించుకోగలిగినప్పుడే ఆ ధారణ, కాన్సన్ట్రేషన్ అనేది చేయగలుగుతాం. సో అందుకని ఇంద్రియ నిగ్రహణ లేనిదే కాన్సన్ట్రేషన్ కుదరదు అనేది. సో మనమైనా అంతే కదా, చదువుకుంటున్నాం అనుకోండి, ఎగ్జామ్కి పక్క రూమ్లో వాళ్ళు వీళ్ళు కబుర్లు చెప్పుకుంటే అవి వింటూ ఉంటే బుర్రకి ఏమొక్కుతుంది మనం చదివేది. సో దేనికైనా ఆ చెవులను మనం ఏం చేస్తాం, తలుపులు మూసేస్తాం మాటలు వినపడకుండా. నిజంగా కాన్సన్ట్రేషన్ ఉన్నప్పుడు మరి మనకి ఇంట్రెస్ట్ ఉంటే, నేను ఇప్పుడు ఈ ఎగ్జాంపుల్ చెప్తాను, టీవీలో ఏదైనా షో చూసుకున్నా, సినిమా చూస్తున్నా, మనకి ఇష్టమైనది పక్క వాళ్ళు ఏం మాట్లాడుతున్నా మన బుర్రకి కానీ మన చెవులకు కానీ ఎక్కదు. ఎందుకు? మన మనసు అంతా కూడా సినిమా మీదే ఉంది కాబట్టి, అంత కాన్సన్ట్రేషన్తో సినిమా చూస్తున్నాం కాబట్టి. అదే కాన్సన్ట్రేషన్ మనకి దేని మీదన్నా ఉంటే, పక్కన ఏదైనా శబ్దం వినిపించినా మనకి దాని మీద ఉంది అంటే మన మైండ్ దాని మీద పెట్టినప్పుడు ఈ ఇంద్రియాలను మనం ఈజీగా మనం ఇగ్నోర్ చేయొచ్చు. సౌండ్ వచ్చినా మనకి వినపడదు. ఎందుకు? మైండ్ ఏమాత్రం దాని మీద ఫోకస్ లేదు. ఫోకస్ లేకపోతే సౌండ్లు వినిపించినా మనకి ఏమి ఆ సౌండ్ల వల్ల ఏ ప్రలోభాలు ఉండవు, అర్థాలు ఉండవు, సౌండ్కి అర్థం కూడా ఉండదు. ఎందుకంటే మనం మైండ్ దాని మీద పెట్టి వినడం లేదు కాబట్టి ఆ ధారణ అనేది సినిమా మీద ఎలా ఉంటే మనకి పక్క వాళ్ళ మాటలు వినపడవో, అలా భగవంతుడి మీద పెట్టినప్పుడు మనకు పక్కన ఏదైనా ఉన్నా వినపడవు, ఏదైనా కనిపించినా వేరే విషయాలు మన బుర్రకెక్కవు. సో అందుకని నెక్స్ట్ ఆ ఇంద్రియ కంట్రోల్ తెచ్చుకున్నప్పుడు మనకు ఆ ధారణ శక్తి వస్తుంది, కాన్సన్ట్రేషన్. ఆ ధారణ వచ్చినప్పుడు, అలాంటి కాన్సన్ట్రేషన్ వచ్చినప్పుడు ఆ ఫోకస్ భగవంతుడి మీద ధ్యానంలోకి ఆయన్ను మనం ధ్యానించగలుగుతాం. ఆ ధ్యానం ఎప్పుడైతే కరెక్ట్గా లగ్నమైందో లాస్ట్ స్టేజ్ సమాధి. ఆ స్టేజ్లో మనం భగవంతుడితో కనెక్ట్ అవుతాం అన్నమాట. సో కనెక్షన్, ఒక ప్లగ్ తీసుకెళ్ళి ప్లగ్ పాయింట్లో గుచ్చేంత వరకు ఆ లైట్ బల్బ్ ఎలా అయితే వెలగదో, ఒక్కసారి కరెక్ట్గా గుచ్చినప్పుడు అది సరిగ్గా గుచ్చకపోయినా వెలగదు. తీసుకువెళ్ళి ఆల్మోస్ట్ అందులో పెట్టిన ఫుల్గా కాంటాక్ట్ వస్తే కానీ లైట్ వెలగదు కదా. అలాగే ఎప్పుడైతే ఆ కంప్లీట్ ధారణ అనేది వచ్చిందో, ఆ ధ్యానం వచ్చిందో, అప్పుడు ఆ భగవంతుడితో ఆ కాంటాక్ట్ కలిగి మనకు ఆ సమాధి అనే లైట్ బల్బ్ వెలుగుతుంది అనమాట. సో ఆ సమాధి స్థితి ఎలా ఉంటుంది అన్నది కూడా చూసారు. ఆ బ్రహ్మం అనేది ఎలా ఉంటుంది, సుఖస్య కాంతికస్య చ అని చెప్పి, అంటే అది వెలిగిపోతూ ఉంటుంది. బ్రహ్మాండమైన ఆ కాంతి, అది అందులో నేనే ఉన్నాను ఆ బ్రహ్మంలో అని చెప్పి భగవంతుడు చెప్పడం చూశారు అష్టాంగ యోగంలో. సో ఇప్పుడు మళ్ళీ ఒకసారి అది ఈ అష్టాంగ యోగంలో 8 దశలు ఎందుకు మైండ్ కంట్రోల్ చేయాలో చూసాం. ఎందుకంటే మైండ్ కంట్రోల్ చేయండి అభ్యాసేనతు కౌంతేయ. ఇదంతా చెప్పిన తర్వాత ఏమంటాడు అర్జునుడు, అమ్మో కృష్ణ,
మరి ఈ మైండ్ కంట్రోల్ అంత ఈజీ కాదని నాకు అనిపిస్తోంది. గాలినైనా కట్టేయొచ్చు కానీ ఈ మనస్సును కట్టేయడం, నియంత్రించడం చాలా కష్టంగా ఉంది అంటే అప్పుడు భగవంతుడు ఏమన్నారు, కరెక్టే నువ్వు చెప్పినది కృష్ణ, కానీ ఆ అదేంటి అసంశయం మహాబాహో మనోదుర్నిగ్రహం అచలం అని చెప్తారు. అంటే నిస్సందేహం, సందేహం లేదు, డౌట్ లేదు, ఈ మనస్సును కంట్రోల్ చేయటం చాలా కష్టం అని భగవంతుడు కూడా అని. కానీ అభ్యాసేనతు కౌంతేయ అంటే ప్రాక్టీస్ చేయాలి, అభ్యాసం చేయాలి, సాధన చేయాలి కౌంతేయ. వైరాగ్యేణ చ గృహ్యతే, వైరాగ్యంతో ఇది సాధ్యపడుతుంది అని చెప్తారు. సో అది భగవంతుడు ఇచ్చిన ఆన్సర్. ఇది సరే ఈజీ అభ్యాసం చేయమంటున్నారు, వైరాగ్యంతో సాధ్యపడుతుంది అన్న చిన్న మాటలు ఎంతో లోతైన అర్థం ఉంది. అభ్యాసం అభ్యాసం అభ్యాసం, సాధన అనే మాట చాలా పవర్ఫుల్ వర్డ్ అన్నమాట. ఆ సాధనలోనే అంతా ఉంది. ఎవ్రీ మినిట్ వీ హ్యావ్ టు రిమెంబర్ దట్ సాధన. మనం ఈ ప్రలోభాల్లో పడిపోయేటప్పుడల్లా ఆ సాధన అన్నమాట గుర్తు చేసుకుంటూ ఉండాలన్నమాట. అభ్యాసేనతు కౌంతేయ, అభ్యాసం దేనిని అభ్యాసం చేయాలి? వైరాగ్యేణ చ గృహ్యతే, వైరాగ్యంతో సాధ్యపడుతుంది. అంటే అష్టాంగ యోగమే చేయక్కర్లేదు. ఏ మార్గంలోకి వెళ్ళిన కర్మయోగం, అష్టాంగ యోగం, భక్తి యోగం, ఆ తర్వాత మరి జ్ఞానయోగం, ఏదైనా సరే ముందు శ్రద్ధ సాధన ఉండాలి. సో సాధన ఉండాలి అంటే శ్రద్ధ ఉండాలి. ఆ శ్రద్ధ పార్ట్ ఆఫ్ ద సాధన అనమాట. శ్రద్ధ కూడా, శ్రద్ధ విశ్వాసాలతో ఈ సాధన చేసినప్పుడు వైరాగ్యం సాధ్యపడుతుంది. దేనికి సాధన చేయాలంటే వైరాగ్యం పెంచుకోవడానికి. ఎస్పెషలీ ఇన్ దిస్ అష్టాంగ యోగంలో ఆ వైరాగ్యం అనేది ఇంపార్టెంట్. భక్తి యోగంలో భక్తి పెంచుకోవడానికి సాధన చేస్తాం. కానీ ఏదైనా చివరకు అటాచ్మెంట్స్ అనేవి అన్ని రకాలుగా అన్ని మార్గాల్లోనూ అటాచ్మెంట్ వదులుకోవడం అనేది ఉంటుంది. ఎందుకంటే భక్తి యోగంలో భగవంతుడికి వైరాగ్యం అంటే త్యాగం చేయటం, అంటే వదిలిపెట్టడం. ఏం వదిలిపెడతాం? అటాచ్మెంట్ వదిలిపెడతాం, రాగద్వేషాలు వదిలిపెడతాం అనమాట. భక్తి యోగంలో భగవంతుడికి సమర్పిస్తున్నాను అనే దాంతో అన్నిటి మీద రాగద్వేషాలు వదులుకోవడం. అలాగే మరి అష్టాంగ యోగంలో వైరాగ్యాన్ని పెంచుకోవడం కోసం వదులుకోవడం. ఇలా ఏ మార్గంలో అయినా ఆ వైరాగ్యం అనే దానికి అర్థం ఏమిటి అంటే అటాచ్మెంట్స్ వదులుకోవడం. అటాచ్మెంట్ అంటే ఏమిటి అంటే రాగద్వేషాలు వదులుకోవడం అని అర్థం. సో అది కష్టం. ఈ అష్టాంగ యోగ మార్గంలో చాలా కష్టం ఇంకా ఉంది. ఇది ఈ మనస్సు నియంత్రించడం, ఇవన్నీను మరి ఏకాంత ప్రదేశాల్లో ఉండటం, ఇలా కూర్చోవడం, ప్రాణాయామం, ఇవన్నీ అని చెప్పి అన్నప్పుడు నువ్వు అనేది కరెక్టే, కానీ అభ్యాసంతో వైరాగ్యం సాధ్యపడుతుంది అని చెప్తున్నారు. తర్వాత విఫలయోగి ఏమవుతాడు అంటే, కొంతమంది మరి ధనవంతుల ఇళ్లలో కానీ ఇలా పుడతారు. ఎంతో కాలం ప్రాక్టీస్ చేసి ఫెయిల్ అయిన వాళ్ళైతే ఎంతో ఈ ధర్మపరాయణుల ఇంట్లో పుట్టి వాళ్ళు నెక్స్ట్ జన్మలో అయినా వాళ్ళు సాధిస్తారు. ఏది ఈ మార్గంలో వాళ్ళు విజయవంతం అవుతారు అని చెప్తారు. కాబట్టి ఇక్కడ పాయింట్ ఏమిటి అంటే, వాళ్ళు చేసిన సాధన ఎక్కడికి వృధాగా పోదు. అది ఏ జన్మకైనా కంటిన్యూ అవుతుంది, దాన్ని కంటిన్యూ చేసుకోవచ్చు అన్నది చెప్తారు. భక్తి యోగం చివరికి ఏం చెప్తారు? భక్తి యోగం అన్ని యోగాల్లోకి నిచ్చెన, భగవంతుని చేరుకునే ఆ నిచ్చెనలో అన్నిటికంటే పైనున్న యోగం భక్తి యోగము. ఇవన్నీ అన్ని యోగాలు ఏ యోగంలో వెళ్ళినా చివరికి భగవంతుడి దగ్గరికి వెళ్ళటానికే, కానీ చివరికి ఆ భక్తిలోనే సెట్ అవుతాయి. ఏ యోగమైనా సరే, కర్మయోగమైనా, అష్టాంగ యోగమైనా, జ్ఞాన యోగమైనా, అంటే ఏ రకంగా భగవంతుని దగ్గరికి వెళ్ళటం, లేదంటే ఏ రకంగా ఆ రియలైజేషన్, రాగద్వేషాలు వదిలినప్పుడే భగవంతుడితో ఆ కనెక్షన్ అంతగా ఏర్పడుతుంది. ఏ మార్గంలో వెళ్ళినా చివరికి సెట్ అయ్యేది భక్తిలోనే. అన్ని యోగాలు చివరికి ఆ భక్తి స్టేజ్ లోకే వస్తాయి. ఎందుకంటే ఆ భగవంతుడితో కనెక్షన్ ఏర్పడినప్పుడు ఇక ఆయనతో ఆ కాంటాక్ట్ రావటం అంటేనే ఇక భక్తి. ఆయనతోనే
ఆ కనెక్షన్ ఉన్నది, అప్పుడు అది భక్తి. కాబట్టి ఈ భక్తి యోగం మరి ఈ నిత్యంలో డైరెక్ట్ గా అన్నిటికంటే ఈజీ అంటే అన్నిటికంటే కూడా ముఖ్యమైన మార్గం అది అని చెప్పి అంటారు. ఎందుకంటే ఏ యోగమైనా చివరికి భక్తిలోకే దిగుతుంది కాబట్టి. సో ఆ విషయాన్ని కూడా నిన్న చూడటం జరిగింది. ఇప్పుడు ఈరోజు భక్తి యోగం ప్రారంభిద్దాము. సో భక్తి యోగానికి నాంది పలికారనమాట లాస్ట్ చాప్టర్ లోని. ఇప్పుడు భక్తి యోగంలో ఫస్ట్ ఇది మనం చూద్దాం. కీర్తి మాతాజీ స్క్రీన్ ఫ్రీజ్ అయింది అంటున్నారు, అంటే మీకేమైనా కనపడడం లేదా ఏంటో తెలియదు, చూడండి. మరి శివలీల మాతాజీ నో సౌండ్ అంటున్నారు, సౌండ్ వస్తుందా? మాతాజీ బానే ఉంది మాతాజీ. ఓకే మాతాజీ, బాగుంది, స్క్రీన్ కూడా వస్తుంది మాతాజీ. సమ్మరీ చాప్టర్ 6 సమ్మరీ కనిపిస్తుంది మాతాజీ పేజ్. వెరీ గుడ్, దాంట్లోనే ఉన్నా. ఓకే, సో అది అష్టాంగ యోగము. సో ఇప్పుడు జ్ఞాన విజ్ఞాన యోగం, భక్తి యోగం ప్రారంభం. జ్ఞాన విజ్ఞాన యోగం. సో జ్ఞానం విజ్ఞానం రెండు మాటలు కనిపిస్తున్నాయి, ఎప్పుడు వినపడుతూ ఉంటాయి ఈ మాటలు. సో జ్ఞానానికి విజ్ఞానానికి డిఫరెన్స్ ఏమిటో ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి దయచేసి. ఈలోపు మనం స్టార్ట్ చేద్దాం. ఒక ఫస్ట్ శ్లోక అయిన తర్వాత ఎవరైనా టైప్ చేస్తే దాని మీనింగ్స్ చూద్దాము. జ్ఞానానికి విజ్ఞానానికి డిఫరెన్స్ ఏమిటి అన్నది. ఈ 7th చాప్టర్ మొట్టమొదటిగా భగవాను వాచతో ప్రారంభం. శ్రీ భగవాను వాచ మయ్యాసక్త మనః పాఠ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తచ్ఛృణు. మయ్యాసక్త మనః పాఠ, నా మీద ఆసక్తితో మనస్సు నా మీద ఉంచి పార్థ అర్జున, యోగం యుంజన్మదాశ్రయ, ఈ యోగంలో ఎవరైతే ఉంటూ, ఇలాంటి యోగంలో అంటే నా మీద మనస్సు పెట్టి ఎవరైతే ఈ యోగంలో ఉంటూ నన్ను ఆశ్రయిస్తారో, అసంశయం నిస్సందేహంగా, సమగ్రం మాం కంప్లీట్ గా నన్ను యథాజ్ఞాస్యసి తచ్ఛృణు, ఏ విధంగా తెలుసుకోవచ్చో చెప్తాను విను. అంటే మనస్సును కంప్లీట్ గా నా మీద లగ్నం చేసి అలాంటి యోగంతో నన్ను ఆశ్రయించిన వాళ్ళు నిస్సందేహంగా కంప్లీట్ గా నన్ను ఎలా ఆ రకంగా అర్థం చేసుకోవచ్చో నీకు ఇప్పుడు తచ్ఛృణు చెప్తాను విను అని చెప్పి చెప్తున్నారనమాట. మనస్సు నా మీద నిలిపి నన్ను ఆశ్రయించి ఇలాంటి ధ్యాన యోగాన్ని ఆచరిస్తూ ఉంటే నిస్సందేహంగా రెండు పాయింట్స్ అన్నమాట. డెఫినెట్ గా నువ్వు ఈ రకంగా ఉన్నావంటే, నా మీద మనస్సును లగ్నం చేస్తే నువ్వు నిస్సందేహంగా కంప్లీట్ గా సమగ్రం మాం యథాజ్ఞాస్యసి తచ్ఛృణు, ఏ రకంగా అప్పుడు నువ్వు ఈ మార్గంలో ఉంటే నువ్వు ఎలా నన్ను కంప్లీట్ గా అర్థం చేసుకోగలుగుతావో నీకు ఇప్పుడు చెప్తాను విను అని అంటున్నారు. సో ఆన్సర్స్ జ్ఞాన విజ్ఞాన యోగము, జ్ఞానానికి విజ్ఞానానికి డిఫరెన్స్ అంటే మరి భాగవతం గురించి తెలుసుకోవడం. లక్ష్మీ మాతాజీ, ప్రసన్న మాతాజీ జ్ఞానం అంటే నాలెడ్జ్, కరెక్ట్, జ్ఞానం అంటే నాలెడ్జ్. సూర్యమాత విజ్ఞానం అంటే ఏమిటి? సూర్యమాతాజీ విజ్ఞానం అంటే జ్ఞానాన్ని జీవితంలో ఇంప్లిమెంట్ చేయడం. వెరీ గుడ్, కరెక్ట్. అంటే ప్రాక్టికల్ గా జ్ఞానాన్ని మనం ఆచరించడం. జ్ఞానం అంటే థియరిటికల్ గా విషయాన్ని తెలుసుకోవడం, విజ్ఞానం అంటే దానిని ప్రాక్టీస్ చేసి సాధన చేసి సాధన ద్వారా అనుభవపూర్వకంగా తెలుసుకోవడం అన్నమాట. అది విజ్ఞానం. పావని మాతాజీ జ్ఞానం మీన్స్ నాలెడ్జ్, విజ్ఞానం మీన్స్ హ్యూమన్ బిహేవియర్ ఇన్ లైఫ్. కరెక్ట్. అంటే హ్యూమన్ బిహేవియర్ లో బిహేవియర్ ఎలా ఉండాలంటే ఈ జ్ఞానాన్ని అనుసరించి ఉండాలి. అది ఎలా ఏ బిహేవియర్ అయినా కాకుండా మనం నేర్చుకున్న జ్ఞానాన్ని మనం జీవితంలో అవలంబించినట్లయితే, అనుసరించినట్లయితే అది విజ్ఞానం అవుతుంది. అంటే అనుసరించటమే కాదు, అది ఫాలో అయినప్పుడు ప్రాక్టికల్ గా జ్ఞానాన్ని ఎక్స్పీరియన్స్ చేయగలిగినప్పుడు అది విజ్ఞానం. సో ఈజియెస్ట్ ఎగ్జాంపుల్ సైన్స్ క్లాస్ ఉంది, మరి కెమిస్ట్రీ కానీ ఫిజిక్స్ కానీ బయాలజీ కానీ ఏదైనా మనం క్లాస్లో చదువుతాము, నేర్చుకుంటాము, ఎస్పెషలీ కెమిస్ట్రీ ఫిజిక్స్ ఇలాంటివి. అదే ప్రాక్టికల్ చేశారనుకోండి,
అప్పుడు ఈ రసాయనం ఆ రసాయనంతో కంబైన్ అయితే ఏం జరుగుతుందో చదివాం క్లాస్లో. ఓహో ఇలా ఉంటుంది అనుకున్నాం, తెలుసుకున్నాం. కానీ ఎక్స్పెరిమెంట్ చేసినప్పుడు కరెక్ట్ గా అది ఆ పొగలతో పైకి రావడం, ఏదో ఈ పింక్ కలర్ లోకి మారిపోవడం, మనం బ్లూ కలర్లెస్ 2 వేస్తే అది పింక్ అయిపోయి దాని నుంచి పొగలు రావటం, ఇలా రకరకాలవన్నీ కళ్ళతో చూస్తాం. కాబట్టి మనకి ఎక్స్పీరియన్స్ తో తెలుస్తుంది. కాబట్టి సేమ్ థింగ్ అన్నమాట. తెలుసుకోవటం ఒక విషయం, దానిని అనుభవపూర్వకంగా తెలుసుకోవటమే విజ్ఞానం. సో అది జ్ఞాన విజ్ఞాన యోగం అన్న మాటకు అర్థం. వెరీ గుడ్ పార్టిసిపేషన్. అందరికీ ధన్యవాదాలు. సో అది ఈ 7th చాప్టర్ జ్ఞాన విజ్ఞాన యోగం. సో మొట్టమొదటి శ్లోకంలో అన్నారు కదా, మనస్సు నా మీదే ఉంచి ధ్యానించే వాళ్ళు కంప్లీట్ గా డౌట్లెస్ గా సందేహం లేకుండా నన్ను కంప్లీట్ గా ఎలా తెలుసుకోగలరో చెప్తాను, నీకు ఇప్పుడు విను అన్నారు. ఏం చెప్తున్నారో చూద్దాం. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయః అన్యజ్ఞాతవ్యం అవశిష్యతే. సో ఇప్పుడు నేను జ్ఞానం తేహం సవిజ్ఞానం, జ్ఞానం విజ్ఞానంతో సహా నేను ఇదం వక్ష్యామ్య అశేషతః, ఇదంతా చెప్తాను నీకు అశేషతః, ఇంకేం మిగలకుండా కంప్లీట్ గా నీకు ఈ జ్ఞాన విజ్ఞానాల గురించి చెప్తాను. యజ్ఞాత్వ నేహ భూయః, ఈ జ్ఞానాన్ని తెలిసిన తర్వాత ఇంకా తిరిగి అన్యత్ జ్ఞాతవ్యం, వేరే జ్ఞానం ఏమీ కూడా అవశిష్యతే, నీకు అవసరం లేదు అని చెప్తున్నారు. సో నీకు ఇప్పుడు ఈ జ్ఞాన విజ్ఞానాలన్నీ కూడా కంప్లీట్ గా చెప్తాను నేను సంపూర్ణంగా. ఈ జ్ఞానాన్ని నేను చెప్పబోయే ఈ జ్ఞానాన్ని విన్న తర్వాత ఇక నీకు తెలుసుకోవాల్సిన జ్ఞానం వేరే ఏది కూడా లేదు. ఇక ఈ జ్ఞానం విన్న తర్వాత నువ్వు వేరే జ్ఞానాలు ఏది కూడా తెలుసుకోవాల్సిన అవసరం ఉండదు అని చెప్తున్నారు. అంటే అవసరమైన జ్ఞానం అంతా ఇక్కడ ఉన్నది. మనుష్యాణం సహస్రేషు కశ్చిద్ యతతి సిద్ధయే యతతాం అపి సిద్ధానాం కశ్చిన్మాం వేత్తి తత్వతః. మనుష్యులు వేలాది మంది మనుషులలో కశ్చిద్ యతతి సిద్ధయే, సో కొంతమంది సిద్ధత్వాన్ని ఎవరో ఒకళ్ళు పొందుతారు. అలాగే యతతాం అపి సిద్ధానాం, అలా సిద్ధత్వాన్ని పొందిన వాళ్ళల్లో కూడా కశ్చిన్మాం, ఎవరో ఒకళ్ళే నన్ను వేత్తి తెలుసుకోగలుగుతారు నా తత్వాన్ని అని చెప్తున్నారు. సో వేలాది మంది మనుషుల్లో ఎవరో కొంతమందే సిద్ధత్వం కోసం ప్రయత్నిస్తారు, ఒకళ్ళో ఇద్దరు. అలాంటి వాళ్ళల్లో కూడా సిద్ధత్వం పొందిన వాళ్ళలో కూడా ఎవరో ఒక్కరే నన్ను తెలుసుకోగలుగుతారు అని చెప్తున్నారు. అంటే ఆ స్థితికి వచ్చే వాళ్ళు ఎంత అరుదు అన్నది ఈ శ్లోకంలో చెప్తున్నారు. సో ఈ చిత్రంలో ఏం చూపిస్తున్నారు, మరి వేలాది మంది మనుషులు ఎవరో ఒకళ్ళే సిద్ధత్వాన్ని పొందుతారంటే ఒక రన్నింగ్ రేస్ చూపిస్తున్నారు. అంటే ఒక పెద్ద పరుగు పందెం ఉందనుకోండి, నేషనల్స్, ప్రతి స్టేట్ నుంచి ఒకళ్ళను ఏర్తారు ఎగ్జాంపుల్. సో అక్కడ స్టేట్ లో మరి వేలాది మందిలో ఒక్కళ్ళు సెలెక్ట్ అవుతారు. మళ్ళీ వాళ్ళందరిలో ఫైనల్ గా నేషనల్స్ లోకి వెళ్ళే వాళ్ళందరిలో మళ్ళీ ఒక్కరే వస్తారు. ఆ సిద్ధత్వం పొందిన వాళ్ళల్లో కూడా ఒక్కరే నన్ను తెలుసుకుంటారంటే అది ఇక్కడ ఎగ్జాంపుల్ గా ఇది చూపిస్తున్నారు అనమాట. ఆ స్టేట్ నుంచి ఒకళ్ళే సెలెక్ట్ అయి వస్తే నేషనల్స్ లోకి వెళ్ళినాక మళ్ళీ అక్కడ సెలెక్ట్ అయిన వాళ్ళందరిలో కూడా ఒక్కళ్ళే ఫైనల్ గా విన్నర్ అవుతారు. అది ఇక్కడ ఎగ్జాంపుల్ గా. అలా ఎక్కడ ఒక్కళ్ళే ఫైనల్ గా నన్ను తెలుసుకుంటారు. భూమిరాపో నలో వాయు ఖమ్మనో బుద్ధిరేవచ అహంకార ఇతీయం మే భిన్నా ప్రకృతిర్ అష్టధా. సో భూమి, మనం సెకండ్ చాప్టర్ లోనే చెప్పుకున్నాము. ఏమంటున్నారు, భూమి, ఆపో అంటే నీరు, నలో వాయువు అంటే మరి అగ్ని, గాలి, ఖమ్ అంటే ఆకాశం, మనస్సు, బుద్ధి, ఏవచ ఇవన్నీ కూడా, మరియు అహంకారం. సో 8 అన్నమాట. 5 పంచభూతాలు, తర్వాత మనసు, బుద్ధి, అహంకారం, ఇవన్నీ ఇతీయమే, ఇవన్నీ కూడా భిన్న ప్రకృతి అష్టధ, నా 8 ప్రకృతిగా, నా ఇవన్నీ కూడా నా మాయాశక్తిగా విభజింపబడినవి. ఈ అష్టధ అంటే 8 ఏవి, భూమి, భూమి, నీరు, అగ్ని, వాయువు, ఆకాశం, మనసు, బుద్ధి మరియు అహంకారం. ఈ 8 కూడా నా యొక్క భిన్న ప్రకృతులే, అంటే నా యొక్క శక్తులే అని చెప్తున్నారు అనమాట. ఇక్కడ అంటే ఈ పంచభూతాలు ఏమిటి, మన శరీరం,
పాంచభౌతికం అన్నమాట వినే ఉంటారు. ఈ శరీరం పాంచభౌతికం అని అంటూ ఉంటారు. అంటే దాని అర్థం ఏమిటి? పంచభూతాలతో తయారైంది. ఈ మన శరీరమే కాదు, ఈ ప్రపంచంలో ఏదైనా ఆకారం అనేది ఒకటి ఉంది అంటే దేనికైనా అది పంచభూతాలతో తయారైంది అని అర్థం అని చాలా చెప్పుకున్నాం ఇంతకు ముందు. అంటే జంతువు అయినా, పక్షి అయినా, మరి చెట్టు అయినా, ఒక కొండైనా, గుట్టైనా, పుట్టైనా, ఏదైనా మన కంటికి ఆకారం కనిపిస్తుంది అంటే అది పంచభూతాలతో తయారైంది. సో మనకు కూడా ఒక ఆకారం ఉంది కాబట్టి శరీరం, మన శరీరం కూడా పంచభూతాలతో తయారైంది. అందుకే ఇక్కడ పంచభూతాలు మన శరీరం మీద చూపిస్తున్నారు. ఏది? నీరు, తర్వాత భూమి ఇలా రాళ్ల రూపంలో, మరి అగ్ని ఇక్కడ రెడ్ గా కనిపిస్తుంది, తర్వాత మరి ఆకాశము, వాయువు ఇవన్నీ ఉన్నాయి అన్నది చూపిస్తున్నారు. సో ఇది ప్లస్ మనలో ఇవన్నీ భౌతిక శరీరం, సూక్ష్మ స్థూల శరీరం, కనిపించే శరీరం, ఇంగ్లీష్ లో గ్రోస్ బాడీ అంటారు. మరి కనిపించిన శరీరం కూడా ఉంది మనలో. ఏమిటది? మనసు, బుద్ధి, అహంకారం. అది కూడా పార్ట్ ఆఫ్ ద బాడీయే, కానీ కంటికి కనిపించదు కాబట్టి దాన్ని సూక్ష్మ శరీరం అంటాం. ఇంగ్లీష్ లో సటిల్ బాడీ అంటాం. కాబట్టి ఇవన్నీ పైకి కనిపించే పంచభూతాలతో తయారైన గ్రోస్ బాడీ, ఈ స్థూల శరీరం, మరియు కనిపించని మనసు, బుద్ధి, అహంకారమైన సూక్ష్మ శరీరం, ఇవన్నీ కూడా ఈ 8 భగవంతుడి యొక్క శక్తియే అని ఆయనే ఇక్కడ స్వయంగా చెప్తున్నారు. అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో యయేదం ధార్యతే జగత్. సో అర్జున ఇప్పుడు చెప్పిందంట అపర ప్రకృతి, నా యొక్క అపర ప్రకృతి. మరి కానీ ఈ ప్రకృతి అంతా కూడా మరి ధరిస్తున్నటువంటి ఇంకొక ప్రకృతి ఉన్నది, జీవభూతాం మహాబాహో. సో జీవ రూపంలో మరి ఈ జగత్తునంతటిని కూడా ధరిస్తున్న నా యొక్క ఇంకొక ప్రకృతి ఉన్నది. యయేదం ధార్యతే జగత్. సో అది ఈ జగత్తునంతా జీవరూపంలో ఈ జగత్తును ధరిస్తున్న ఇంకొక ప్రకృతి ఉంది. అది ఈ 8 కంటే కూడా ఇంకా మేలైనది అని చెప్తున్నారు అన్నమాట. సో పరప్రకృతి, అపర ప్రకృతి అని అంటున్నారు. పరప్రకృతి ఇంకా కూడా అపర ప్రకృతి కంటే కూడా ఇంకా మేలైనది. భగవంతుడి సృష్టి ఏదైనా మేలైనదే, కానీ పరప్రకృతి ఇదేమో బాహ్య మరియు అంటే శారీరక, ఏదైనా పంచభూతాలు ప్లస్ మనసు, బుద్ధి, అహంకారం భగవంతుడి యొక్క అపర ప్రకృతి. ఆయన పరప్రకృతి అంటే ఇంకా ఉన్నతమైన ప్రకృతి ఏమిటి అంటే జీవరూపంలో ఈ జగత్తునంతటినీ ధరిస్తున్నది అన్నది ఇంకోటి. అంటే చైతన్యం ప్రతి దానిలో అంతర్లీనంగా ఉన్న భగవంతుడు, అది ఇంకా మేలైనది అని చెప్తున్నారు. అంటే ఆ చైతన్యం, ఇప్పుడు పంచభూతాలు ఉన్నాయి, మనసు, బుద్ధి, అహంకారం ఉంది, ఏదున్నా లోపల చైతన్యం అనేది లేకపోతే ఏది కూడా పనిచేయదు. కాబట్టి జీవరూపంలో ఆ చైతన్యం, ఆ ప్రాణం అనేది అన్నమాట ప్రతి దానికి. అది నా యొక్క ఇంకా మేలైనటువంటి శక్తి, నా యొక్క మేలైనటువంటి నా ఇంకొక ప్రకృతి, అది పరప్రకృతి అని చెప్తున్నారు. సో ఇక్కడ ఈ 84 లక్షల జీవరాశుల తర్వాత మానవ జన్మ వస్తుందని చెప్పారు కదా. అందుకని ఇక్కడ రకరకాల ఈ జీవరాశుల్ని ఆ తర్వాత చివరికి మానవ జన్మ ఇక్కడ చూపిస్తున్నారు. బట్ ఇక్కడ పాయింట్ ఏమిటంటే ఈ పైకి కనిపించేదేమో అపర ప్రకృతి, భగవంతుడి సృష్టి, పంచభూతాలు ప్లస్ మనసు, బుద్ధి, అహంకారము. ఆ లోపల ఉన్న చైతన్యం అది పరప్రకృతి, అంటే ఇంకా ఉన్నతమైన ప్రకృతి. ఎందుకు అంటే ఆ చైతన్యం లేదే ఇదేది కూడా పనిచేయదు కాబట్టి. ఏతద్యోనీని భూతాని సర్వాణీత్యుపధారయ అహం కృత్స్నస్య జగతః ప్రభవ ప్రళయస్తథా. సో నా ఈ 2 ఈ సర్వాణీత్యుపధారయ అన్నీ కూడా పుడుతున్నాయి దేని నుంచి అంటే నా ఈ 2 శక్తుల నుంచే
పుడుతున్నాయి. సర్వభూతాలంటే జీవరాశులు అని చెప్పుకున్నాం. అన్ని జీవరాశులు కూడా నా ఈ 2 శక్తుల నుంచే. మరి అంతే కదా, అపరప్రకృతి, పరప్రకృతి. అపరప్రకృతి అంటే పంచభూతాలు ప్లస్ మనసు, బుద్ధి, అహంకారము. భగవంతుడి శక్తిలో కొంచెం దానికంటే కూడా ఉన్నతమైనది పరప్రకృతి. అదేమిటంటే అన్నిట్లో ఉన్నటువంటి, అంతటా ఉన్నటువంటి ఆయన చైతన్యము, చైతన్య రూపంలో ఉన్న ఆయన శక్తి, అది ఆయన యొక్క ఉన్నత శక్తి, పరప్రకృతి. సో ఏదైనా సరే ఈ ప్రపంచంలో సర్వ జీవరాశులు కూడా ఈ రెండిటితోనే పుడుతున్నాయి, నా ఈ 2 శక్తులతో. మరి అంతే కదా, ఆకారం ఉంటుంది బయటికి అపరప్రకృతి, లోపల చైతన్యం ఉంటుంది కాబట్టి అది పరప్రకృతి. అది ఇక్కడ చెప్తున్నారు. సో భక్తి యోగం స్టార్టింగ్ లో భగవంతుడు అసలు ఈ విషయాలన్నీ కూడా విశదీకరిస్తున్నా. ఇవన్నీ మనకు తెలిసినవేగా అని మనకు అనిపించవచ్చు. ఎలా తెలిసింది అంటే, ఏ విషయమైన ఈ బేసిక్ విషయాలు మరి మనకి చిన్నప్పటి నుంచి పెద్దవాళ్ళు, టీచర్లు, ఎవరో మన పేరెంట్స్ చెప్తూ ఉండబట్టి వింటున్నాము, తెలుసుకున్నాము. సరే భగవంతుడు మనకు పుట్టించారు, మనకి బాడీ ఇచ్చారు, లోపల ప్రాణం ఉంది, చైతన్యం ఉంది అన్న బేసిక్ విషయం కొంత మనకి అవగాహన ఉంది. సో ఎలా తెలిసింది వాళ్లకు అంటే, మన పెద్దవాళ్ళు చెప్పట్టు మనకు తెలిసింది, వాళ్ళకు వాళ్ళ పెద్దవాళ్ళు, వాళ్ళకు వాళ్ళ పెద్దవాళ్ళు అంటే పరంపరగా ఈ బేసిక్ నాలెడ్జ్ రాబట్టి మనకు తెలిసింది. సో ఈ బేసిక్ నాలెడ్జ్ పరంపరగా ఎలా వచ్చింది? మరి భగవద్గీత లాంటిది మొట్టమొదటి భగవంతుడు చెప్పబట్టే అన్ని డీటెయిల్స్ అందరికీ అంతా గుర్తు లేకపోయినా కొన్ని బేసిక్ పాయింట్స్ ఇలాంటివి తెలుసు. అది అందుకని మొట్టమొదటి ఆయన చెప్పబట్టే ఇది ఇలా కొంతవరకు మనకు మన దాకా కూడా వచ్చిందనమాట. సో ఇక్కడ అందుకని క్లియర్ గా భక్తి మార్గంలో అసలు భగవంతుడి మీద భక్తి ఉండాలంటే అసలు ఎందుకు ఉండాలి, ఎవరి భగవంతుడు, ఆయన చేసింది ఏమిటి అని మొట్టమొదట్లో మరి ఏమి తెలియనప్పుడు వాళ్ళకి తెలుస్తుంది. కాబట్టి ఈ అంతా కూడా ఒక పద్ధతిగా చెప్పుకుంటూ వచ్చారు. సో ఇలా ఈ సృష్టి ఉన్నది, దీంట్లో ఒక జీవులు ఉన్నారు, ఈ జీవులకు మరి మనసు, బుద్ధి, అహంకారము, పంచభూతాలతో తయారైన ఒక ఆకారము ఉన్నది, స్థూల శరీరము, సూక్ష్మ శరీరం. అది నా యొక్క శక్తియే. కానీ ఈ నా శక్తి కంటే ఇంకా ఉన్నతమైన శక్తి ఉన్నది. అదేమిటి? అది చైతన్యము. ఆ చైతన్యం లేని నీకు పాంచభౌతిక శరీరం ఉన్న మనసులు, బుద్ధులు, అహంకారాలు ఏది కూడా పనిచేయదు ఆ చైతన్యం లేనిదే. మరి అంతే కదా, చైతన్యం పోతే ఈ మనిషి దేహం ఎందుకు పనికిరాదు. కాబట్టి ఈ స్థూల శరీరం, ఈ దేహము నా శక్తియే. కానీ అపర ప్రకృతి, దీనికంటే ఇంకా ఉన్నతమైన నా శక్తి ఆ చైతన్యం, అది పరప్రకృతి. ఈ రెండిటి నుంచే అన్ని జీవరాశులు పుడుతున్నాయి అని తెలుసుకో. కాబట్టి జగత్తంతా ఆవిర్భవించడానికి గాని అంతం అహం కృత్స్నస్య జగత, నేనే ఈ జగత్తు పుట్టడానికి గాని ప్రభవ ప్రళయస్తత, అలాగే ప్రళయంలో దీనిని విలీనం చేసినా కూడా అంతం చేయటానికి కూడా కారణం నేనే. సో ఈ జగత్తంతా పుట్టడానికి గాని, ఆవిర్భవించడానికి గాని, అంతం కావడానికి గాని నేనే కారణం అని చెప్పేసి ఇక్కడ చెప్తున్నారు. సో అది ఇక్కడ మెయిన్ పాయింట్. ఈ 2 ప్రకృతులు అంటే మన శరీరం, మనసు, బుద్ధి, అహంకారము ఆయన శక్తి. కానీ దానికంటే ఉన్నతమైన శక్తి ఆయన ఇచ్చిన సర్వత్రా మనలోనూ అందరిలోనూ సర్వత్రా ఉన్న ఆ చైతన్యం. మత్తా పరతరం నాణ్యత్ కించిదస్తి ధనంజయ, మయి సర్వమిదం ప్రోతం సూత్రే మణిగణ ఇవ. మత్తా పరతరం నాణ్యత్, నాకంటే నాణ్యమైనది పరతరం వేరే ఏది కూడా, కించిదస్తి ఏది కూడా లేదు ధనంజయ అని చెప్తున్నారు. నాకంటే నాణ్యమైనది ఇంకేది లేదు. అంత కాన్ఫిడెంట్. భగవంతుడికి ఏమిటి ఇంత గొప్పగా చెప్పుకుంటున్నారు అని మనకు అనిపించింది అనుకోండి, అదే ఆన్సర్. ఆయన చెప్పకపోతే మనకి ఎలా తెలుస్తుంది? మనకు తెలీదా భగవంతుడు గొప్పని? ఆయన ఇలా చెప్పుకోవాలా అనిపించవచ్చు. మనకి ఎలా తెలిసిందో ఇందాకే చెప్పుకున్నాం. మన పెద్దవాళ్ళు, ఉపాధ్యాయులు, టీచర్లు, పేరెంట్స్ ఎవరో చిన్నప్పటి నుంచి చెప్తే విన్నాము, తెలిసింది. వాళ్ళకు వాళ్ళ పెద్దవాళ్ళు, వాళ్ళకు అంటే ఈ నాలెడ్జి, భగవద్గీత జ్ఞానం అంతా తెలియకపోయినా మన దాకా కూడా ఈ చిన్న చిన్న విషయాలు తెలిసినాయి అన్నమాట. భగవంతుడే సమస్తము, ఆయనే అన్ని సృష్టించారు అన్నది బేసిక్ పాయింట్స్ కొన్ని వస్తూ వచ్చాయన్నమాట. విషయాలు ఇలా మొట్టమొదట భగవంతుడు చెప్పబట్టే ఇలా అందరికీ తెలుసా. కాబట్టి నాకంటే నాణ్యమైనది వేరే ఏది లేదు, అది నిజం. కాబట్టి భగవంతుడు చెప్పారు, ఆయన చెప్పండి మనకు తెలియదు కాబట్టి.
మై సర్వమిదం ప్రోతం, నేను వీటన్నిటిని కూడా ఒక కూర్చి ఉంచుతున్నాను. సూత్రే మణిగణ ఇవా, అంటే ఒక దారం గనక మణులన్నిటినీ కూర్చి చక్కగా ఒక హారంలాగా చేసి దానిని ఒక షేప్ ఫామ్ అందం అన్ని తెప్పించి ఉంచిందో, ఒక ఉపయోగం ఉండేటట్లు చేసిందో, అదే రకంగా నేను ఈ ప్రపంచాన్ని, ఈ విశ్వాన్నంతటిని కూడా ఒక క్రమమైన మార్గంలో పెట్టి అన్నీ కూడా క్రమబద్ధంగా పనిచేసి ఉండేటట్లుగా చేస్తున్నాను అని చెప్తున్నారు అన్నమాట. అందుకని భగవంతుడు లేండి ఏది, ఇప్పుడు దారం లేదనుకోండి, ఆ ముత్యాలన్నీ చల్లా చెదురుగా పోతాయి. అక్కడ హారము లేదు, ముత్యానికి ఉపయోగం లేదు, ఏదీ లేదు. ఒక ముత్యం చేతిలో పట్టుకుని ఏం చేస్తాం? అవన్నీ ఒక దారం ఉంటేనే దాన్ని ఒక దండ చేయొచ్చు. అప్పుడు ఆ దండని చక్కగా మనం ఉపయోగించుకోవచ్చు, మనం వేసుకోవచ్చు, ఇంకొకరి మెడలో వేయొచ్చు, భగవంతుడికి వేయచ్చు, ఏదైనా చేయొచ్చు. కానీ అక్కడ దండ లేనిదే ఆ ముత్యానికి విలువ లేదు, అన్ని ఎటో కట్టిపోతాయి. అలాగే భగవంతుడు లేనిదే ఈ విశ్వమేది కూడా ఇలా క్రమబద్ధంగా అన్ని కూడా ఇలా కలిసికట్టుగా పనిచేయటం ఈ గ్రహాలు. సూర్యుడు వేడినిస్తుంటే మరి మనకి భూమి మీద ఆ వేడిని ఉపయోగించుకుని అన్నీ కూడా పనులన్నీ జరుపుతుంది కదా సూర్యకాంతి. మరి ఆ సూర్యుని ఇచ్చింది ఆ వేడిని, అదంతా ఎవరు? భగవత్ శక్తి. సో ఇవన్నీ ఇలా క్రమబద్ధంగా ఈ ప్లానెట్స్ ఎవరు చేయవలసిన పని వాళ్ళు చేస్తూ ఉన్నారు. భూమి తిరుగుతూ ఉంది. ఒక్క సెకండ్గా సెకండ్లో మిలియన్త్ బిలియన్త్ వంతు కూడా అది స్టాప్ అవ్వదు. నిరంతరం దాని పని చేస్తూనే ఉంది. ఇది ఎవరు చేస్తున్నారు? ఈ శక్తి ఎవరిస్తున్నారు? ఎవరు ఇంత కరెక్ట్ గా? మరి తనలో తను తిరుగుతోంది భూమి, మళ్ళీ సూర్యుడు చుట్టూ కూడా తిరుగుతోంది, అన్ని ప్లానెట్స్ తిరుగుతున్నాయి. ఇలా ఎన్నో గ్యాలక్సీస్, ఏది నిమిషం క్షణంలో బిలియన్తో వంతు కూడా ఆగకుండా ఇలా పనిచేస్తున్నాయి. అంటే ఏ శక్తి చేయిస్తోంది? సైన్స్ అంటాం చాలా తేలిక. ప్రతి దానికి మరి ఆ కారణం, ఆ సోర్స్ ఎవరు అంటే భగవంతుడే. ఆయనే చెప్తున్నారు, ఒక దారం గనక లేకపోతే మణులన్నీ ఎలా చల్లా చెదురైపోతాయో, దారం దాన్ని చక్కగా హారంగా కూర్చి ఎలా ఉపయోగకరంగా చేస్తుందో, నేను ఈ ప్రపంచాన్నంతటిని కూడా ఇలా ఈ సమస్త జగత్తు నా మీద ఆధారపడింది. ఈ మణులన్నీ దారం మీద ఆధారపడి దండగా నిలబడినట్లు ఈ ప్లానెట్స్ అన్ని నన్ను ఆధారంగా చేసుకుని ఈ రకంగా అవి క్రమబద్ధంగా పనిచేస్తూ ఒక విశ్వంగా రూపొందాయి. సో ఒక దండగా ఎలా ఈ దారం వల్ల ఈ మణులు రూపొందాయో, ఈ సమస్త విశ్వాలు, సమస్త గోళాలు ఇవన్నీ కూడా నన్ను ఆధారంగా చేసుకుని ఒక ప్రపంచంగా, విశ్వంగా రూపొందాయి అని మధ్యలో భగవంతుడు చుట్టూత ప్లానెట్స్ తో మనకి ఉదాహరణ చెప్తున్నారు ఈ విషయాన్ని. ఇది ఇంపార్టెంట్ శ్లోకాన్ని, ఇది కూడా ఇంపార్టెంట్. ఇంకా భగవంతుడు తన యొక్క శక్తులు ప్రతి చిన్న దానిలో ఎలా భగవంతుడు ప్రెజెన్స్ ఉన్నదో ఈ శ్లోకంలో చెప్తారు. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయో ప్రణవ సర్వవేదేషు శబ్దకే పౌరుషం ఋషు. రసోహం రుచిని నేనే, ఎందులో? అప్సు అంటే నీటిలో ఉన్నది, నీటిలో రుచిని నేనే. కౌంతేయ కుంతిపుత్ర. ప్రభాస్మి వెలుగును నేనే, ఎందులో? శశి సూర్యయో చంద్రుల్లోనూ సూర్యుల్లోనూ ఉన్న ఆ వెలుగును నేనే. వాటిల్లో మరి సూర్యుల్లో వెలుగుంది, చంద్రుల్లో కూడా వెలుగుంది. ఆ వెలుగు, ఆ ప్రభావాన్ని నేనే. ప్రణవ సర్వవేదేషు, అన్ని వేదాలలో ఉన్న ప్రణవనాదాన్ని నేనే. ప్రణవం అంటే ఓంకారం కాబట్టి ఏ వేదమైనా ముందు ఓంకారంతో స్టార్ట్ అవుతుంది కాబట్టి అన్ని వేదాల్లో ఆ ఓంకారాన్ని, ఆ ప్రణవనాదాన్ని నేను. శబ్దఖే అంటే, ఖే అంటే ఆకాశం, ఆకాశంలో ఉన్న శబ్దాన్ని నేనే. సో ఇక్కడ ఈ పాయింట్ చెప్పేటప్పుడు ఒక విషయం చెప్తాను. శబ్దము ఆకాశంలో ఉన్నది అంటే ఆకాశమే శబ్దం, సౌండే ఆకాశం. దాంట్లో సౌండ్ వేవ్స్ ఉంటాయి అంటే ఆ శబ్దం ఉండబట్టి అవి మనం క్యాచ్ చేయటం, వేవ్స్ గా క్యాచ్ చేస్తున్నాము. సో ఈ ఆకాశం శబ్దం కాబట్టి అది నేనే అంటున్నారు. మరి మన చెవులకు ఈ ఆకాశం అధిష్టాన దేవత. సో ఒక్కొక్క ఇంద్రియానికి 5 ఇంద్రియాలు ఉన్నాయి కదా, కళ్ళు, ముక్కు, చెవి, నోరు, చర్మము.
ఈ ఒక్కొక్క ఇంద్రియానికి ఒక్కొక్క పంచభూతం వాటి శబ్దరూప స్పర్శ రసగంధాలను మనకు అందిస్తుంది అనమాట. సో ఈ ఆకాశం శబ్దాన్ని చెవుకు అందిస్తోంది. సో కాబట్టి మన చెవికి అధిష్టాన దేవత ఎవరు అంటే ఆకాశం. ఆ తర్వాత నెక్స్ట్ది వాయువు. వాయువులో మరి శబ్దమే సౌండ్ ఉంటుంది, స్పర్శ కూడా ఉంటుంది, ఫీల్ అవ్వగలం, టచ్ అవ్వగలం. మన గాలి ఒంటికి తగిలినప్పుడు మనకు తెలుస్తుంది. సో ఆ స్పర్శాజ్ఞానాన్ని మనకు ఇచ్చింది, చర్మానికి ఇచ్చింది వాయువు. కాబట్టి మన యొక్క చర్మానికి అధిష్టాన దేవత ఎవరు అంటే వాయువు. ఆ తర్వాత అగ్ని. అగ్ని ఉందంటే మరి మనకు వినిపిస్తుంది, మరి తగులుతుంది, కంటికి కూడా కనిపిస్తుంది. ఈ మొదటి రెండు కంటికి కనిపించవు, ఏది ఈ శబ్దం కానీ లేదా వాయువు కానీ అగ్ని కంటికి కూడా కనిపిస్తుంది. కాబట్టి కంటికి చూసే శక్తి ఇచ్చిన అధిష్టాన దేవత ఎవరు అంటే అగ్ని. ఆ తర్వాత మరి నీరు. నీరేమో కనిపిస్తుంది, తగులుతుంది. ఆ తర్వాత నీరు మరి రుచి కూడా ఉంది నీటికి. మొదటి మూడిటికి రుచి లేదు, నీటికి రుచి కూడా ఉంది. కాబట్టి నోటికి రుచి తెలిపేది అధిష్టాన దేవత జలం, నీరు అన్నమాట. ఆ తర్వాత ఐదవది మరి భూమి. భూమికి వాసన, ముక్కుకు వాసన. భూమిలో ఇవన్నీ కాకుండా వాసనలు కూడా ఉంటాయి. సో ముక్కుకు వాసనా శక్తి ప్రసాదించే అధిష్టాన దేవత భూమి. సో ఒక్కొక్క పంచభూతానికి ఒక్కొక్క శక్తిని ఇచ్చేది ఈ పంచభూతాలు. కాబట్టి అవి ఆ ఇంద్రియానికి అది అధిష్టాన దేవత అని చెప్తాం. ఇక్కడ శబ్దరూప స్పర్శ రసగంధాలు అన్నమాట గుర్తుంచుకోండి. చాట్ బాక్స్ లో టైప్ చేశాను. ఓకే, సో చాట్ బాక్స్ లో టైప్ చేశాను. ఇవి శబ్దం ఏమో మరి చెవుకు, ఆ తర్వాత రూపం అంటే మరి కన్ను, స్పర్శ అంటే చర్మము, రస అంటే రుచి, గంధం అంటే వాసన. సో ఇవన్నీ కూడా ఆ ఇంద్రియ శక్తులు అన్నమాట. సో ఒక్కొక్క ఇంద్రియానికి ఒక్కొక్క శక్తి, ఒక్కొక్క పంచభూతం ఇచ్చింది. శబ్దం ఎవరు ఇచ్చారు? ఆకాశం. రూపం అంటే కన్ను, అంటే అది అగ్ని. ఆ తర్వాత స్పర్శ అంటే ఆకాశమేమో శబ్దం ఇస్తే, ఆ తర్వాత వాయువు మనకు స్పర్శాశక్తిని ఇచ్చింది. ఆ తర్వాత అగ్ని మనకు కంటికి కనిపించే అధిష్టాన దేవత, రూపాన్ని చూసే శక్తిని ఇచ్చింది. ఆ తర్వాత నెక్స్ట్ది రస అంటే నోటికి రుచిని తెలియజేసేది నీరు. ఆ తర్వాత వాసన, గంధం అంటే వాసన, అది భూమికి వాసనా శక్తిని ఇచ్చినది శబ్ద రూప స్పర్శ రస గంధాలు. సో భూమి ముక్కుకు వాసనా శక్తి ఇచ్చింది భూమి. సో ఈ ఐదు కూడా మనకు అధిష్టాన దేవతలు ఎవరు అన్నది ఈ పంచభూతాల్లో మనం ఈ రకంగా తెలుసుకున్నాం అన్నమాట. ఓకే, సో తర్వాత నెక్స్ట్ ఇంకా కొన్ని శ్లోకాల్లో భగవంతుడు ఏం చెప్తారంటే, మరి నీటిలో రుచిని నేనే అన్నారు, సూర్యచంద్రుల్లో వెలుగు నేనే, వేద మంత్రాల్లో ఓంకారాన్ని, ఆకాశంలో శబ్దాన్ని, తర్వాత పౌరుషం ఋషు అంటే ఇక్కడ పౌరుషం అంటే సామర్థ్యం, మనిషిలో ఉన్న సామర్థ్యాన్ని నేనే అని చెప్పారు. ఇంకా ఏం చెప్పారంటే మరి భూమిలో వాసన, అగ్నిలో వేడి, జీవించే జీవులలో జీవనం, అదే ఇందాక నా పరప్రకృతి అని చెప్పింది. అన్నిట్లో ఉన్న ఆ చైతన్యం, తపస్సులలో ఉన్న తపస్సు, అన్ని అస్తిక్యాలలో ఉన్న ఆది బీజం, అన్నిటికీ సోర్సు, బుద్ధిశాలుల్లో బుద్ధి, శక్తివంతులలో శక్తి, బలవంతులలో బలం, మరి ధర్మసూత్రాలకు విరుద్ధంగా లేని ఆ మైథునం అనేది, ఇవన్నీ కూడా నేనే అని చెప్తున్నారు. అంటే ఇక్కడ మిగిలినవి ఆయన కాదు అని అర్థం కాదు, అన్నిట్లో నేను అన్నది ప్రతి దాంట్లో. అమ్మో అగ్ని వేడి శక్తి, అలాగే బుద్ధిశాలుడు, మహాబుద్ధి ఉంది, అమ్మో ఇతను చాలా బలవంతుడు అని అనుకుంటూ ఉంటాం.
ఎవరిలో ఏ శక్తి ఉన్నా అది భగవంతుడే అని అక్కడ అర్థం అన్నమాట. ఆయన శక్తియే అని. ఏ చైవ సాత్వికా భావా రాజసాస్తమసాశ్చయే మత్త ఏవ ఇతి తాన్ విద్ధి నత్వాహం తేషు తే మయి. జీవుల యొక్క సత్వగుణం, రజోగుణం, తమోగుణం ఇవన్నీ కూడా మరి ఈ భావాలన్నీ నా శక్తి వల్లే కలిగాయని తెలుసుకో. అంటే మరి సత్వరజస్తమో గుణాలు కూడా భగవంతుడి శక్తే అని మనం చూసాం. వాటినే మాయ అంటారు. జగమే మాయ అంటే అర్థం ఏమిటి అంటే ఈ జగత్తులో ఈ సత్వరజస్తమో గుణాలు ఉన్నాయి అని, అది భగవంతుడి శక్తియే ఆ సత్వరజస్తమో గుణాలు. వాటిల్లో నేను లేను, నాలో అవి ఉన్నాయి అంటున్నాను. నత్వాహం తేషు తేమయి అంటే వాటిల్లో నేను లేను, నేను నాలో అవి ఉన్నాయి అంటే ఈ సత్వరజస్తమో గుణాలు నాలో ఉన్నాయంటే అవి నా శక్తియే. వాటిల్లో నేను లేను అంటే వాటి ప్రభావం నాకు లేదు, అవి నన్ను ప్రభావితం చేయలేవు, అవి నా శక్తియే, నాలోనే ఉన్నాయి కానీ అవి నన్ను ప్రభావితం చేయలేవు అని దాని అర్థం. ఎందుకు? భగవంతుడు సత్వరజస్తమో గుణాలకు అతీతుడు, ఆయనకి ఏ గుణము లేదు, నిర్గుణుడు. త్రిభిర్గుణమయైర్భావై ఏభి సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్య పరమవ్యయం. సో సత్వగుణం, రజోగుణం, తమోగుణం అనే 3 గుణాల ద్వారా మోహితులైపోయి ఈ ప్రపంచం అంతా కూడా మరి ఆ గుణాలకు అతీతుడను, నశింపులేని వాడును అయిన నన్ను తెలుసుకోలేకుండా ఉన్నారు. ఇక్కడ సత్వగుణం ఎల్లోలో, రజోగుణం ఎరుపులో, తమోగుణం నలుపులో చూపిస్తున్నారు. ఏ విధంగా మనుష్యులు నా గుణాలు తోలుబొమ్మలాట ఆడించినట్లు ఆడిస్తున్నాయో చూస్తున్నాము. ఇవన్నీ భగవంతుడి సృష్టియే, పైన ఆయన చూస్తున్నాం. ఈ సత్వరజస్తమో గుణాలతో మోహితులం అయిపోయి మనం ఆ గుణాలకు అతీతుడైన భగవంతుడిని, ఆయన నశింపులేని ఆ భగవత్ తత్వాన్ని మనం తెలుసుకోలేకుండా ఉన్నాం. ఎందుకంటే ఈ గుణాల మాయలో పడిపోయి అని భగవంతుడు చెప్తున్నాడు. దైవీహేష గుణమయీ మమ మాయా దురత్యయ మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరాంతితే. కాబట్టి ఈ ఈ త్రిగుణ స్వరూపమైనటువంటి సత్వరజస్తమో గుణాలతో కూడుకున్న ఈ నా యొక్క మాయను దాటటం దురత్యయం, చాలా కష్టం, సాధ్యం అంత ఈజీ కాదు ఈ మాయ దాటటం. మామేవయే అయితే మామేవయే ప్రపద్యంతే, నన్నే ఎవరైతే శరణు వేడతారో మాయామేతాం తరాంతితే, వాళ్లను నేను సులభంగా దాటిస్తాను అని చెప్తున్నారు. సో ఈ భౌతిక ప్రపంచపు ప్రలోభాలను, మాయ, ఈ సత్వరజస్తమో గుణాలతో కూడుకున్న ఈ మోహాన్ని మనం ఈ మోహంతో ఈ భవసాగరంలో మనం ఎలా కష్టపడి ఈతలు కొడుతూ ఉన్నాము, దీని నుంచి బయటపడాలి అంటే అంత ఈజీ కాదు ఆ భవసాగర మాయ నుంచి. కానీ ఎవరైతే నన్ను శరణు వేడతారో వాళ్ళు దానిని సులభంగా దాటగలుగుతారు అని చెప్తున్నారు. ఇక్కడ ఈ భవసాగరాన్ని సముద్రంలాగా చూపిస్తూ ఇందులో ఈదుతున్న వాళ్ళలో ఎవరైతే 2 చేతులు ఎత్తడానికి పెట్టడం అంటే అర్థం ఏమిటంటే భగవంతుణ్ణి కంప్లీట్ గా శరణు వేడటం, ఆయనకు మనం అర్పించుకోవడం. భగవంతుణ్ణి ఆ విధంగా ఎవరైతే శరణు వేడతారో మరి ఆయన అప్పుడు వాళ్ళు దాటగలుగుతారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో శరణాగత తత్వం, భక్తి తత్వం ఇంపార్టెన్స్ ఇక్కడ మనకు స్టార్ట్ అయిందనమాట, తెలియజేయటం మొదలు పెట్టారు. ఆ శరణాగతం అంటేనే భక్తి. భక్తి అంటే ఏంటి? కంప్లీట్ గా భగవంతుడిని శరణు అంటే ఏది జరిగినా భగవంతుడి ఇష్టమే, ఏది జరిగినా భగవంతుడి ఇచ్చ ఇలా ఉన్నది అని మనం యాక్సెప్ట్ చేయగలుగుతాం. తప్పక యాక్సెప్ట్ కూడా కాదు, ఇది ఇంతే అని మనస్ఫూర్తిగానే ఇది మనం భగవంతుడిని అర్పించుకున్నాము, శరణు వేయడాము అంటే ఆయన ఏది ఇచ్చినా మనం స్వీకరించడమే. మాం దుష్కృతినో మూఢ ప్రపద్యంతే నరాధమా మాయయాపహృత జ్ఞాన ఆసురం భావమాశ్రితాః. మాం దుష్కృతినో మూఢులు దుర్మార్గులు మరి నన్ను ప్రపద్యంతే నరాధమా ఉంటారు, వీళ్ళెవరు కూడా నన్ను ఆశ్రయించని వాళ్ళు ఉన్నారు. దుష్కృతులు ఎవరు అంటే అలాంటి మూఢులు, నన్ను ఆశ్రయించని వాళ్ళు నరాధములు,
మాయయాపహృత జ్ఞాన, మాయలో పడిపోయి జ్ఞానాన్ని కూడా మర్చిపోయిన వాళ్ళు, కోల్పోయిన వాళ్ళు. మూఢులు, ఆసురం భావం ఆశ్రిత, రాక్షస స్వభావాన్ని ఆశ్రయించిన వాళ్ళు. ఈ నలుగురు కూడా నన్ను వాళ్ళు శరణు వేడరు. ఇలాంటి వాళ్ళు నలుగురు ఉన్నారు. వాళ్ళు నన్ను శరణు వేడరు. వాళ్ళు ఎవరంటే మరి మూఢులు, మాయలో పడిపోయి జ్ఞానాన్ని కోల్పోయిన వాళ్ళు, నరాధములు, మనుషులలో అధములు, ఆసురం భావం ఆశ్రిత అంటే రాక్షస భావాలు ఉన్నవాళ్ళు. ఈ నలుగురు కూడా నన్ను ఆశ్రయించరు అని చెప్తున్నారు. సో మూఢులు, మాయయాపహృత జ్ఞాన, మరి నరాధములు, తర్వాత ఆసురం భావం ఆశ్రిత, నలుగురిని ఇక్కడ చూపిస్తున్నారు. సో ఎవరు ఈ శరణాగతి కోరని నలుగురు అంటే మూఢులు అంటే మరి మూర్ఖులు, నరాధములు, మరి మనుషులలో అధములు స్వభావ సిద్ధంగా, మాయయాపహృత జ్ఞాన, చదువుకున్నా కూడా ఈ మాయ వల్ల వాళ్ళ జ్ఞానాన్ని కోల్పోయిన వాళ్ళు, సమాజంలో తప్పుదారి పట్టిన వాళ్ళు, అన్ని తెలిసి కూడా ఆసురం భావం ఆశ్రిత రాక్షస గుణాలు ఉన్నవాళ్ళు. ఈ నలుగురు కూడా మరి నన్ను పొందలేరు. ఎవరు నన్ను పొందటానికి ప్రయత్నిస్తారో ఇక్కడ చెప్తున్నారు. చతుర్విధ భజంతే మాం జన సుకృతినో అర్జున, ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞాని చ భరతర్షభ. 4 రకాల వాళ్ళు నన్ను పూజిస్తారు, భజిస్తారు. ఎవరు? సుకృతినో అర్జున, 4 రకాల మహాత్ములు. వాళ్ళు ఆర్తులు అంటే కష్టాల్లో ఉన్నవాళ్ళు, మరి తర్వాత జిజ్ఞాసులు అంటే తెలుసుకోవాలి భగవంతుణ్ణి, ఈ మార్గం ఏమిటి అనే జిజ్ఞాస ఉన్నవాళ్ళు, అర్థార్థి అంటే సంపద కోసం గాని ఇలాంటివో, అర్థ అంటే సంపదని, అర్థార్థి సంపదను అర్థించే వాళ్ళు గాని, కోరుకునే వాళ్ళు గాని, జ్ఞానీచ మరియు జ్ఞానులు, భరతర్షభ భరతవంశ శ్రేష్ఠుడా. ఈ నలుగురు కూడా నన్ను కోరుకునే వాళ్ళు. నలుగురు ఎవరు అంటే ఆర్తులు, కష్టాల్లో ఉన్నవాళ్ళు, జిజ్ఞాసులు, మరి అర్థార్థి అంటే సంపదలు కోరుకునేవాళ్ళు, మరియు జ్ఞానులు, ఆత్మజ్ఞానం ఉన్నవాళ్ళు. వీళ్ళు నలుగురు నా మీద ఎప్పుడు నాకు భక్తితో సేవలు చేస్తూ ఉంటారు. సో ఇక్కడ ఆర్తులు అంటే బాధలో ఉన్న వాళ్ళు అని చెప్పారు. వాళ్ళెవరు? సో కష్టాల్లో ఉన్నప్పుడే అందుకే మనకు భగవంతుడు గుర్తొచ్చేది, అప్పుడే పూజలు చేస్తాం, తలుచుకుంటూ ఉంటాం. సో ఆర్తులు అన్నదానికి ఎగ్జాంపుల్ గా గజేంద్ర మోక్షం. మరి గజేంద్రుడు ఎంతో ప్రయత్నించా, మొసలి నోట్లోంచి కాళ్ళు లాక్కోవాలని విఫలమై చివరికి భగవంతుడిని ప్రార్థించడం, ఆయన వచ్చి రక్షించడం, ఆ పువ్వును తీసుకొచ్చి అందించడం ఇక్కడ మనకు చూపిస్తున్నారు. ఆ కష్టంలో భగవంతుని తలుచుకుంటూ, మరి ద్రౌపది అక్కడ ఉన్న పెద్దవాళ్లను, రాజులను, మరి మంత్రులను, గురువులను, మరి భర్తలను అందరినీ అడిగి ఎవరూ ఏమీ చేయలేని స్థితిలో భగవంతుడిని పిలవగానే ఆయన వచ్చి రక్షించిన విధంతం చూపిస్తున్నారు ఇక్కడ. మరి వకులాదేవి అంటే ఎవరంటే వ్యాస మహాముని భార్య, వాళ్ళ కుమారుడు సుఖదేవ మహాముని అన్నమాట. ఆ సుఖదేవ మహాముని ఎన్నాళ్ళున్నా బయటికి రావడంలా గర్భంలో నుంచి, ఎందుకంటే వస్తే ఇవి ప్రపంచంలో మాయ ఉంది కదా, దీంట్లో చుట్టుకుపోతానేమో అని భయపడి, అప్పుడు వాళ్ళు భగవంతుడిని ప్రార్థిస్తే ఆయన వచ్చి సుఖదేవ మహామునికి నువ్వు ఈ మాయలో పడకుండా నేను కాపాడుతానని మాట ఇస్తే మరి ఆ తర్వాత ఆయన పుట్టడం జరుగుతుంది. అదే ఒక ఎగ్జాంపుల్ గా చూపిస్తున్నారు ఇక్కడ. మరి జ్ఞాన సముపార్జన, జ్ఞానీచ అన్నారు కదా, ఆ జ్ఞానం కోసం ఈ సుఖదేవ గోస్వామి సలహా మీద పరీక్షిత్ మహారాజు ఒక 1 week లో శాపవశాత్తు చనిపోవాలని ఉంది కాబట్టి ఆ వారం రోజుల్లో పోయే ముందు భగవంతుని గురించి తెలుసుకోవాలి, ఆ జ్ఞానాన్ని సంపాదించాలంటే ఇది నీకు మార్గం, భాగవతం చెప్తాను విను అని ఆయన అన్నప్పుడు ఆయనతో భాగవతం చెప్పించుకోవటం ఆ జ్ఞానీచ, జ్ఞాన సముపార్జనకు ఎగ్జాంపుల్ గా చూపిస్తున్నారు. అర్థార్థి, అర్థం అంటే సంపద, అర్థాన్ని అర్థించేవాళ్ళు, సంపద అర్థించేవాళ్ళు ఎవరు? ఇక్కడ మన ధ్రువ మహారాజుని చూపిస్తున్నారు. ఈ ధ్రువ మహారాజు స్టోరీ కూడా భాగవతంలో ఉన్నది. ఏమిటి? ఆయనకు ఒక సవతి తల్లి, తండ్రికి 2 భార్యలు, ఈయన పెద్ద భార్య కొడుకు. అయితే తండ్రికి చిన్న భార్య మీద ఎక్కువ ప్రేమ. ఈయన వెళ్ళి ఒళ్ళో కూర్చోపోతే ఆ సవతి తల్లి వచ్చి కిందకి దించేసి, నువ్వు నా కొడుకు కాబట్టి మీ తండ్రి గారి ఒళ్ళో కూర్చునే అర్హత గాని, రాజ్య అర్హత గాని నీకు లేదు అని చెప్తే, అప్పుడు ఆయన తల్లి దగ్గరికి వెళ్ళి ఇదేమిటి, నేను నా తండ్రి ఒళ్ళో కూర్చునే అర్హత ఎలా సంపాదించుకోవాలి అని అడిగితే, దీనికి మనం ఎవరం ఏమి చేయలేము నాయన, భగవంతుడే నీకు సహాయం చేయగలరు,
అని అంటే ఇంకప్పుడు భగవంతుడిని ఎక్కడ అడగను అంటే ఆయనను ధ్యానించి అడగాలి నువ్వు అని అంటే ఇంకప్పుడు అడవికి వెళ్తూ ఉంటే నారద మహాముని వచ్చి నువ్వు ఈ వయసులో ఇంత చిన్న వయసులో నువ్వు ఇది చేయలేవని చెప్తే ఆయన వినకుండా నేను ఎలా అయినా భగవంతుడిని అడగాలి, ఆయన్ను ప్రసన్నం చేసుకోవాలి అన్నప్పుడు సరే ఆయన అప్పుడు ఓం నమో భగవతే వాసుదేవాయ అనే మంత్రాన్ని ఈ ధ్రువ మహారాజ్ చెవిలో ఉపదేశించి పంపిస్తారు. అప్పుడు ఆ మంత్రంతో ఆయన 6 నెలలు మహా తీవ్ర తపస్సు చేయడం, మరి మొదట్లో అప్పుడప్పుడు పళ్ళు తీసుకోవడం ఎప్పుడన్నా, ఆ తర్వాత పళ్ళు ఆకులు తీసుకోవడం, ఆ తర్వాత అవన్నీ వదిలేసి నీరు మాత్రం తీసుకోవడం, ఆ తర్వాత నీరు కూడా వదిలేసి గాలి మాత్రం పీల్చడం, ఆ తర్వాత గాలి కూడా పీల్చడం ఆపివేసి ఆ తీవ్ర తపస్సుకు మరి ప్రపంచం అంతా కూడా కంపించడం జరిగినప్పుడు అందరూ వెళ్ళి ప్రార్థిస్తే మునులు వాళ్ళు విష్ణుమూర్తి అప్పుడు ఆయనకు 6 months లో దర్శనం ఇవ్వటం జరుగుతుంది. ఆ తీరా భగవంతుని చూసిన తర్వాత తన కోరిక కూడా మర్చిపోయి ఆయన మీద భక్తి భావంతో నిన్ను స్తుతించే భాషను నాకు ప్రసాదించమంటే భగవంతుడు అది ప్రసాదిస్తే ఆయన్ను స్తుతించటం జరుగుతుంది. ఆ తర్వాత అడగకుండానే భగవంతుడు ఆయనకు కావలసినవి ఈ శరీరంలో ఉండగా కావలసినవి, ఈ శరీరం తర్వాత కూడా ధ్రువలోకాన్ని ఇస్తారు. ఆ ధ్రువలోకమే మనం ఆకాశంలో ఈ రోజు కూడా బ్రైట్ గా వెలిగే తార మనం చూస్తాం, ధ్రువ నక్షత్రం అని చెప్తూ ఉంటారు, అది ధ్రువలోకం. సో ఆయనకు ఇవ్వడం జరిగిందనమాట. సో అది ధ్రువ మహారాజు స్టోరీ. ఆయన సంపద కోసం ఎగ్జాంపుల్ గా చూపించారు, కానీ ఆ సంపద కోసం స్టార్ట్ చేసిన రాజ్యం కోసం చివరికి ఆయన ఈ విధంగా భక్తుడయ్యాడు. తర్వాత మరి నెక్స్ట్ ఎగ్జాంపుల్ శ్రీరాముడి దగ్గర సుగ్రీవుడు, ఆయన రాజ్యం కోసం వచ్చి స్నేహం చేయడం జరుగుతుంది, నాకు హెల్ప్ చేయి, నీకు నేను హెల్ప్ చేస్తానని. కానీ తర్వాత ఏ రకంగా సుగ్రీవుడు కూడా భక్తుడైనది. ఆ తర్వాత వాళ్ళిద్దరిని సంపద అర్థార్థులకు ఎగ్జాంపుల్స్. జిజ్ఞాసు అన్నారంటే కుతూహలం, భగవంతుని తెలుసుకోవాలి అనేది. ఇక్కడ మనం చూసే ఈ మునులందరూ కూడా నైమిషారణ్యం అని ఒకటి ఉంది, ఆ పవిత్ర అరణ్యంలో ఈ మునులందరూ ఆ రోజుల్లో కలుసుకుని ఈ చర్చలు జరుపుకునేవారు, డిస్కషన్స్ అన్నమాట, కాన్ఫరెన్స్ లాగా భగవంతుడి గురించి, జ్ఞానాన్ని, పరతత్వాన్ని గురించి చర్చించుకుంటూ ఉండేవారు. జిజ్ఞాసులు అని చెప్పి వాళ్ళను దానికి ఎగ్జాంపుల్ గా చూపిస్తున్నారు. సో ఈ 4 రకాల వాళ్ళు, ఆర్తో జిజ్ఞాసు, అర్థార్థి, జ్ఞానీచ. సో ఆర్తులు, జిజ్ఞాసు ఉన్నవాళ్ళు, కుతూహలం ఉన్నవాళ్ళు, అర్థార్థులు సంపద కోసం ప్రార్థించే వాళ్ళు, జ్ఞానీచ మరియు జ్ఞానులు. ఈ 4 రకాల వాళ్ళు నన్ను భజిస్తూ ఉంటారు. చతుర్విధ భజంతే మాం అని చెప్పారు. ఎవరు? ఈ ఆర్తులు, జిజ్ఞాసులు, అర్థార్థులు మరియు జ్ఞానులు. వీళ్ళందరిలో కూడా జ్ఞానులు ఉత్తమమైన వారు అని ఈ శ్లోకంలో చెప్తున్నారు. తేషాం జ్ఞాని నిత్యాయుక్త ఏక భక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థం అహం సచా మమ ప్రియ. వీళ్ళందరిలో కూడా జ్ఞాని నిత్యాయుక్త ఏక భక్తి, నిత్యము కూడా ఈ భక్తిలో నిమగ్నమైనటువంటి యుక్తుడైనటువంటి జ్ఞాని విశిష్టుడు, అత్యంత ఉత్తముడు. ప్రియోహి జ్ఞానినోత్యర్థ, అలాంటి వాడు, ఆ జ్ఞానికి నేను ప్రియుడను. అహం సచ మమ ప్రియ, నాకు కూడా అతను ప్రియుడు. అతనికి నేను ప్రియుడును, నాకు కూడా అతను ప్రియుడు. ఈ జ్ఞాని, వీళ్ళందరిలోకి జ్ఞాని ఉత్తముడు. అలాంటి జ్ఞానికి నేను ప్రియమైన వాడిని, నాకు అతను ఎంతో ప్రియమైన వాడు. ఇక్కడ భక్తి యోగంలో ఉన్న ఆ భక్తి మార్గంలో ఉన్న ఆ జ్ఞానిని చూస్తున్నాం. జ్ఞానులలో భక్తులు ఉత్తమమైన వారు. అయితే వీళ్ళ 4గురిలో జ్ఞానులు ఉత్తమమైన వారు అని ఇక్కడ చెప్పారు. ఆ జ్ఞానులలో కూడా భక్తులు అంటే భక్తి యోగంలో ఉన్నవాళ్ళు, భక్తి ఎప్పుడైతే కంప్లీట్ గా భక్తి స్టేజ్కి వస్తారో వాళ్ళు ఇంకా ఉత్తమం అని చెప్తున్నారు. ఉదారా సర్వయేవైతే జ్ఞానీత్వాత్మైవ మే మతం అస్థిత సహి యుక్తాత్మా మామేవాన్ ఉత్తమాం గతిం. సో వీళ్ళందరూ కూడా ఈ జ్ఞానులు ఆత్మైవమే మతం, నా ఆత్మస్వరూపులే. వీళ్ళంతా గొప్పవాళ్ళైనా ఈ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని చెప్పి నా అభిప్రాయం. ఎందుకంటే అస్థిత సహియుక్తాత్మ మామేవాన్ ఉత్తమాం గతిం, అతను నన్నే పరమగతిగా భావిస్తాడు. సో వీళ్ళంతా ఈ 4 కూడా
గొప్పవాళ్లే అయినప్పటికీ జ్ఞాని అన్నవాడు నా ఆత్మస్వరూపుడే. అంటే ఇక నాకు అంటే భగవంతుడి యొక్క డైరెక్ట్ కనెక్షన్ లో ఉన్నవాడు నా ఆత్మస్వరూపుడే. ఎందుకంటే అతను నన్నే పరమగతిగా భావించి సేవిస్తాడు. అంటే ఆ శరణాగత తత్వం అన్నమాట. ఇక అన్నీ భగవంతుడే అని ఏంటో. సో ఆ జ్ఞానంలో కూడా పరాకాష్ఠకు వెళ్ళినప్పుడు చివరికి ఆ భక్తిలోనే లీనమవుతారు అన్నది మనకి ఇక్కడ కూడా అర్థమవుతుంది. బహూన అయితే అలాంటి భక్తులు చాలా అరుదు. బహూన్ అని ఈ శ్లోకంలో చెప్తున్నారు. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే. ఇంపార్టెంట్ శ్లోక. వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభ. బహూనాం జన్మనాం అంతే ఎన్నో జన్మల అనంతరం జ్ఞానులు మాం ప్రపద్యతే నన్ను శరణు వేడతారు. అంటే భగవంతుణ్ణి ఆ కంప్లీట్ శరణాగతి స్టేజ్కి రావటానికి కూడా ఎన్నో జన్మల తర్వాత కానీ మనకు ఆ శరణాగతులం అవ్వాలి అనేది కలగటానికి కూడా అంత టైం పడుతుంది అన్నమాట. వాసుదేవ సర్వం ఇది. ఆ శరణాగత తత్వం ఏ భావంతో వస్తుంది? సమస్తము కూడా వాసుదేవుడే, ఇదంతా వాసుదేవుడే అనేటటువంటి జ్ఞానంతో ఎన్నో జన్మల తర్వాత జ్ఞానవంతుడు నన్ను శరణు వేడతాడు. వాసుదేవుడే సర్వము అని తెలుసుకుని సమహాత్మ అలాంటి మహాత్ముడు సుదుర్లభం చాలా అరుదు అని చెప్తున్నారు. సో ఎన్నో జన్మల తర్వాత జ్ఞాని నన్ను శరణు వేడతాడు. భగవంతుడే సమస్తము ఈ భగవంతుడే అనే తెలుసుకుని అలాంటి మహాత్ములు చాలా అరుదు. ఇక్కడ ఒక ఎగ్జాంపుల్ గా ప్రభుపాదను చూపిస్తున్నారు ఆ శరణాగత తత్వాన్ని. మరి ఆయన సమస్తము భగవంతుడి మీద పెట్టి ఆయన చేయవలసింది ఆయన ఆ భక్తితో చేయటం జరిగింది. అల్పబుద్ధి ఉన్న మనుషులు దేవతలను పూజిస్తారు. వాళ్ళు ఇచ్చే ఫలితాలు పరిమితం, లిమిటెడ్ మరియు టెంపరీ, తాత్కాలికం అని చెప్తున్నారు. అంటే దాని అర్థం ఏంటంటే మరి మనం ఏదైనా సరే ప్రార్థనలు చేసినప్పుడు ఈ భౌతిక ప్రపంచంలో మనకు అవసరమైన కోరికల కోసం, తీర్చుకోవాల్సిన కోరికల కోసం చేస్తాం యూజువల్ గా ప్రేయర్స్. అది కావాలి, ఇది కావాలి, ఇది జరిగేటట్టు చూడు భగవంతుడు, అది జరిగేటట్లు చూడంటూ మరి ఈ దేవతలను రకరకాల. ఒక చిన్న ఎగ్జాంపుల్, వర్షాలు లేకపోతే వరుణదేవుణ్ణి పూజ చేయటం, లేదంటే ఒక్కొక్కసారి ఏదో శని ఉంది, ఈ శని దేవతకి అది చేస్తే పోతుంది, ఇది చేస్తే పోతుంది అని ఏవేవో చేస్తూ ఉంటాం. సో ఇవన్నీ దేనికి? మన యొక్క నిత్య జీవితంలో ఈ భౌతిక ప్రపంచంతో అటాచ్ అయి ఉన్నాయన్నమాట ఈ కోరికలు. ఇవి తీర్చుకోవడానికి ప్రార్థనలు చేస్తున్నాం. కానీ వాటి యొక్క ఫలితాలు ఏమిటి అంటే తాత్కాలికం. అంటే అర్థం ఏమిటంటే ఈ ప్రపంచంలో నీకు ఉపయోగపడతాయి ఈ జన్మలో అంతవరకే, నీకు పర్మనెంట్ బెనిఫిట్ ఈ మోక్షానికి ఇవేవి కూడా నీకు హెల్ప్ఫుల్ కాదు. ఈ ఫలితాలు నీకు ఈ రకంగా నువ్వు చేసేవి చాలా లిమిటెడ్, తాత్కాలికం. దేవతలను ఆరాధించే వాళ్ళు మంచిదే, ఇలా పూజలు చేస్తే దేవలోకాలకు వెళ్తారు. కానీ నా భక్తులు చివరికి ఆదిదేవుడైన భగవంతుణ్ణి మనం ఈ జనన మరణ చక్రం నుంచి బయట పడటానికి ఆయన పట్ల మనస్సును పెట్టినప్పుడు భగవంతుడి మీద ఆ భక్తులు చివరికి నా లోకాన్ని చేరుకుంటారు అని చెప్పి. అది పర్మనెంట్ లిమిటెడ్ బెనిఫిట్ కాదు. తాత్కాలిక టెంపరీ లిమిటెడ్ బెనిఫిట్ కాదు, అది పర్మనెంట్ బెనిఫిట్. ఏది? ఈ జనన మరణ చక్రం నుంచి బయటపడి చివరికి భగవంతుణ్ణి చేరుకోవటం, అది అని ఇక్కడ చెప్తున్నారన్నమాట. అవ్యక్తం వ్యక్తిమాపన్నం అన్యంతే మామ బుద్ధయః పరం భావం అజానంతో మమావ్యయం అనుత్తమం. సో అవ్యక్తుడను అనుకుని చాలా మంది అబుద్ధయులు నన్ను నేనేదో రూపం లేదు, ఇప్పుడేదో ఈ రూపాన్ని పొందాడు అని అనుకుంటారు. అంటే వివేకం తక్కువగా ఉన్నవాళ్ళు అబుద్ధయ అన్నారు. అంటే బుద్ధి అంటే మరి విచక్షణ, వివేకం. ఆ బుద్ధి లేని వాళ్ళు ఏమనుకుంటున్నారు? నేనేదో అవ్యక్తుడను, ఇప్పుడేదో ఒక వ్యక్తిగా వచ్చాను ఈ ఆకారంతో అనుకుంటున్నారు. పరంభావం అజానంతో, నా యొక్క దివ్యత్వాన్ని అజానం తెలుసుకోలేకపోతున్నారు. ఏమని? మమ అవ్యయం, నేను అవ్యయుడనని, ఉత్తముడనని,
తెలుసుకోవటం లేదు వాళ్ళు. నేనేదో అవ్యక్తుడను, ఇప్పుడేదో ఈ ఆకారంతో వచ్చాను అనుకుంటున్నారు. ఈ బుద్ధి తక్కువగా ఉన్న వాళ్ళు ఈ బుద్ధి తక్కువగా ఉండటంతో నా యొక్క దివ్యత్వాన్ని, నేను అవ్యయుడనని, ఉత్తముడనని వాళ్ళు నా దివ్యత్వాన్ని అర్థం చేసుకోవడం లేదు అని చెప్తున్నారు. వీళ్ళేదో చదువుకున్నారు, కానీ వీళ్ళకి ఇదేదో భగవంతుడు ఎక్కడో ఏదో అనుకుంటున్నారు, కానీ వాళ్ళ నా దివ్యత్వాన్ని కానీ దేన్ని అర్థం చేసుకోవడం లేదు అని భగవంతుడు చెప్తున్నారు క్లియర్గా. మరి మనం ఏదో భగవంతుడికి ఆకారం లేదు, అది ఇది ఏమోను ఉన్నారో లేదో ఇదంతా సైన్స్ అనుకుంటారు, కానీ మరి నిజానికి భగవంతుడు లేనిదే దేనికి ఆకారం లేదు. ఆయన చెప్తున్నారు పై ఆకారం పంచభూతాలు, మనసు, బుద్ధి, అహంకారం నాదే, లోపల ఉన్న ఇంకా దానికంటే గొప్ప శక్తి అయిన లోపల ఉన్న చైతన్యం కూడా నేనే. ఈ ప్రపంచంలో ఈ రెండు లేనిదే, ఈ రెండిటితోనే అన్ని భూతాలు కూడా పుడతాయి, నడుస్తాయి అని చెప్పారు. ఆ తర్వాత మరి సమస్తము వ్యాపించిన చైతన్యం, మనమే కాదు, జంతువులే కాదు, పక్షులే కాదు, ఈ ప్రపంచమే అలా నడుస్తోంది అంటే మణులు గనక దారం మీద ఆధారపడినట్లు అంతా కూడా నా మీద ఆధారపడి ఉన్నది అని కూడా చెప్పారు. కానీ వాళ్ళు అల్పకారణంగా వివేకం లేని వాళ్ళు, నా ఉన్నత స్వభావం, నేను అవ్యయుడను, ఉత్తముడను, మహోన్నతమైనది, నశించని వాడిని అన్నది వాళ్ళు గ్రహించలేకపోతున్నారు అని ఇక్కడ చెప్తున్నారు. వేదాహం సమతీతాని వర్తమానాని చ అర్జున, భవిష్యాణి చ భూతాని మాం తు వేదన కశ్చన. సో వేదాలలో భగవంతుడు దేవదేవుడిగా భూత భవిష్యత్ వర్తమాన కాలాలను, భవిష్యాణి చ భూతాని వర్తమానాన్ని, సో అన్ని ప్రజెంట్లో కానీ భవిష్యత్తులో కానీ పాస్ట్లో కానీ అందరూ కూడా నాకు తెలుసు. జీవులందరూ భగవంతుడిగా ఈ భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ కూడా నాకు తెలుసు. మాం తువేదన కశ్చన, నేను మాత్రం ఎవరికి అర్థం కాను, తెలియను అని నాకు అందరూ తెలుసు. ఇప్పుడున్న వాళ్ళు తెలుసు, పాస్ట్లో వాళ్ళు తెలుసు, ఫ్యూచర్లో వాళ్ళు కూడా తెలుసు, కానీ నన్ను ఎవరు అర్థం చేసుకోలేరు, నేనెవరికి అర్థం కావడం లేదు, అర్థం కాను అని చెప్తున్నారు. ఏషాం అయితే ఎవరు తెలుసు భక్తులు కాగలరు అంటే, ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వమోహ నిర్ముక్త భజంతే మాం దృఢవ్రతాః. ఎవరైతే పూర్వజన్మలోను మరి ప్రస్తుత జన్మలో కూడా పుణ్యకర్మలతో ఉన్నవాళ్ళు, భక్తితో వ్యవహరించిన వాళ్ళు పాపచర్యలన్నిటి నుంచి విముక్తులయ్యి, తే ద్వంద్వమోహ నిర్ముక్త, ద్వంద్వాల నుంచి కూడా విముక్తి చెంది. ద్వంద్వాలంటే ఏమిటి? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. ద్వంద్వాలంటే ఏమిటో, వాటి ఎగ్జాంపుల్స్ ఏమిటో చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. ఇంతకు ముందు చూసాం మనం ఫ్యూ టైమ్స్. ద్వంద్వాల నుంచి బయటపడటం అవసరం, ఈ రాగద్వేషాలు వదులుకోవటం అంటే ద్వంద్వాల నుంచి బయటపడటం అని చూసాం. అంటే అసలు ద్వంద్వాలంటే ఏమిటి, వాటిని ఎగ్జాంపుల్స్, వాటి నుంచి బయటపడటం అంటే అన్నది అప్పుడు ఎగ్జాంపుల్స్ చూస్తే అర్థం అవుతుంది. సో ఈ ద్వంద్వాల నుంచి విముక్తులైన వాళ్ళు భజంతే మాం దృఢవ్రత, వాళ్ళు నా యొక్క భక్తిలో వాళ్ళు దృఢంగా నెలకొంటారు. సో పూర్వజన్మ ప్రస్తుత జన్మలో ఎవరైతే భక్తితో ఉంటారో, అంటే ఈ భక్తితో కొన్ని జన్మలు ఉన్న తర్వాత అంటే క్రమేణా ఆ కంప్లీట్ భక్తి వచ్చినప్పుడు వాళ్ళ పాపాలు పూర్తిగా నిర్మూలించబడి వాళ్ళు మాయా అనే ఈ ద్వంద్వత్వం నుంచి కూడా విముక్తి చెంది నా సేవలో, నా భక్తిలో నిమగ్నమై ఉంటారు అని చెప్తున్నారు. సో ఆ భక్తిలో నిమగ్నం అవటానికి కూడా మన యొక్క పుణ్యం ఉండాలన్నమాట. మనకి ఈ జన్మలోనూ ఇంతకు ముందు జన్మలోనూ ఉన్న పుణ్యాలతో ఈ భక్తిలో స్థిరపడగలం. అప్పుడు మన పాపాలు పోయి కంప్లీట్ భక్తిలో స్థిరపడతాం. అయితే ద్వంద్వాల నుంచి విముక్తైన స్టేజ్ అన్నమాట ఆ భక్తిభావం. ఆ పాపాలు పోయి భక్తిభావంతో ద్వంద్వాల నుంచి విముక్తులమై అప్పుడు భగవంతుడి సేవలో సెటిల్ అవుతాము అని చెప్తున్నారు. సో ద్వంద్వాలంటే ఏమిటి? విముక్తులం అయితే భక్తిలో సెట్ అవుతాం అంటున్నారు కాబట్టి ద్వంద్వాలు అంటే అసలు ఆపోజిట్స్.
ఆపోజిట్స్ కి ఎగ్జాంపుల్స్ ఏంటి అంటే రిలేషన్షిప్ నుంచి అంటున్నారు గీతా మాతాజీ. కీర్తి మాతాజీ కోపము అసూయ, అవి రెండు ఆపోజిట్స్ కాదు, రెండు కూడా అరిషడ్ వర్గాలు. కామ క్రోధమో లోభమోహ మద మాత్సర్య, దానికి ఆపోజిట్ కూడా ఉండాలి. ద్వంద్వము అంటే ఆపోజిట్స్ అన్నమాట. రెండు పరిస్థితుల్లోనూ పాజిటివ్ లోను నెగిటివ్ లోను కూడా ఒకే రకంగా ఉంటాం. సో ఆపోజిట్స్ ఏమిటి అంటే ఆ పాజిటివ్ నెగిటివ్ సుఖ దుఃఖాలు. వెరీ గుడ్. సో సుఖమైన దుఃఖమైన దుర్గా ప్రసాద్ ప్రభుజీ. అలాగే లక్ష్మీ మాతాజీ కష్ట సుఖాలు. ఓకే, వెరీ గుడ్. సేమ్ థింగ్. సత్య లావణ్య మాతాజీ సుఖ దుఃఖాలులో సమభావంతో ఉండటం, ద్వంద్వాల నుంచి విడుదలవటం. వెరీ గుడ్, కరెక్ట్. సో ఈ సుఖ దుఃఖాలలో ఒకే రకంగా ఉండగలిగినప్పుడు మనం ద్వంద్వాల నుంచి విడుదల, అంటే వీలైనంత జరిగేది ఏదైనా మనం ఎఫెక్ట్ అవ్వకుండా, అంటే పైకి ఉబ్బిపోకుండా లేదంటే కృంగిపోకుండా అలా ఉండగలిగినప్పుడు ఆ సమత్వంతో అది ద్వంద్వాల నుంచి విడుదల. అన్ని సందర్భాలలో అందరి పట్ల, శత్రువునైనా ఒకటే రకంగా, మిత్రుడినైనా ఒకే రకంగా. ఒకళ్ళనేమో ఎంతగానో మర్యాద చేసి ఎంతో ప్రేమగా చూసి ఇంకొకళ్ళనేమో అసహించుకుని దూషించి అలా కాకుండా జనరల్ గా, అంటే సింపుల్ మాటల్లో అర్థం అవడానికి చెప్తున్నాను, ఇంకొకళ్ళని తక్కువగా చూడటం కానీ అలా కాకుండా ఏదైనా ఎవరైనా ఒకటే ఏదైనా ఒకటే అనేటటువంటి సమత్వాన్ని పెంచుకోవడం, అది ద్వంద్వాల నుంచి విముక్తులు అయిన వాళ్ళ ప్రవర్తన. సో అప్పుడు వాళ్ళు ఇలా భక్తిలో నిమగ్నం అవుతారు. సో ఈ ప్రస్తుత జన్మ కొన్ని జన్మల తర్వాత భక్తితో ఉన్న వాళ్ళు వాళ్ళ యొక్క పాపాలు పూర్తిగా పోయి ఈ మాయ అనే ద్వంద్వత్వాన్ని నుంచి విముక్తి పొంది నా సేవలో వాళ్ళు నిమగ్నమై ఉంటారు. ఇక్కడ మరి నగర సంకీర్తన కీర్తనలు చేస్తూ వీళ్ళంతా తిరగటం అంటే భగవత్ కీర్తన మనస్సును శుద్ధి చేస్తుంది. మనకు కొంతైనా మనం ఆ తర్వాత మళ్ళీ మనం ఈ ప్రపంచంలో పడిపోయే ఫీలింగ్స్ వస్తూ ఉంటాయి, కానీ అదే సాధన మనకి ఇలాంటివి స్లోగా మన అరిషడ్ వర్గాలను రిమూవ్ చేస్తూ తొలగిస్తూ ఉంటాయి అన్నమాట. ఆ కీర్తన పాడినప్పుడు మన మనసు ఎంతో ప్రశాంతం, ఎంతో ఆ భక్తితో మనం నిజంగా పాల్గొన్నప్పుడు భగవంతుణ్ణి మనం కొంత గొప్ప ఫీల్ అవ్వగలుగుతూ ఉంటాం. కాబట్టి అది ఇక్కడ ఒక ఎగ్జాంపుల్ గా చూపిస్తున్నారనమాట. సో సాధనలో ఇవన్నీ అవసరం. సాధిభూతాదిదైవం మాం సాధి యజ్ఞం చ ఏ విదుః ప్రయాణకాలేపి చ మాం తే విదుర్యుక్త చేతసః. సో సాధిభూతాది దైవం, నేను మరి సమస్త జగత్తుకు దేవతలకు సమస్త జగత్తుకు దైవాన్ని, సాధి యజ్ఞం చయే విదు అన్ని యజ్ఞాలకు అధిపతిని అని ఎవరైతే తెలుసుకున్న వాళ్ళు ప్రయాణకాలే పిచ్చామా అంటే లాస్ట్ మినిట్ లో చివరి నిమిషంలో కూడా నన్ను ఈ రకంగా అర్థం చేసుకుని ఉన్న వాళ్ళు, ఈ భావంతో ఉన్న వాళ్ళు ఏ విదుర్యుక్త చేతస, వాళ్ళు లాస్ట్ లో కూడా ఇదే భావంతో నన్ను తెలుసుకుని ఉంటారు. అంటే దేవాది దేవుడినైన నన్ను మరి సమస్త జగత్తుకు ఆ తర్వాత అన్ని యజ్ఞ పద్ధతులకు అధిపతిని అని ఎవరైతే తెలుసుకుంటారో వాళ్ళు పూర్తిగా నా భావనలో ఉన్నవాళ్ళు, వాళ్ళు మరణ సమయంలో కూడా నన్ను తెలుసుకునే ఉంటారు అని చెప్తున్నారు. సో ఆ రకంగా అర్థం చేసుకున్నప్పుడు ఒకసారి ఆ జ్ఞానం అనేది వచ్చినప్పుడు లాస్ట్ లో కూడా వాళ్ళు ఆ జ్ఞానంతో ఉంటారు అని చెప్తూ ఇక్కడ భీష్మ పితామహుడు మరి చివర్లో ఆయన ఉత్తరాయణం కోసం వేచి చూస్తూ విష్ణు సహస్రనామాన్ని జపిస్తూ శ్రీకృష్ణుడి సమక్షంలో ప్రాణాలు వదులుతానని చూపిస్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురం. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, మహాత్ములు భక్తితో మరి మహాత్ములు భగవంతుణ్ణి శరణు వేడతారు. సో భగవంతుని శరణు వేడటం కూడా మహాత్ములు అంటే ఈ పాపాలను పోగొట్టుకుని భక్తితో ద్వంద్వాలకు అతీతులైనప్పుడు ఆ శరణాగత స్టేజి వస్తుంది. వాళ్ళు శరణు వేడతారు మహాత్ములు. పవిత్రాత్ములు మనస్సులను ఇతర పూజా ధ్యేయాల వైపు మళ్లించరు
అంటే భగవంతుడి మీద ఉంచుతారు అని చెప్పి చెప్తున్నారు. భగవంతుడిని శరణు వేడటం ఇంపార్టెంట్ అన్నది ఈ చాప్టర్ లో చూసాం. ఎటువంటి వాళ్ళు శరణు వేడతారు, ఎటువంటి వాళ్ళు శరణు వేడరు, 4 రకాల వాళ్ళు వేడతారు, 4 రకాల వాళ్ళు శరణు వేడరు. ఆ తర్వాత భగవంతుడు మరి నేను అన్నిట్లోనూ నీటి రూపంలో మరియు నీటిలో రుచిగాను సూర్యచంద్రుల్లో వెలుగుగా అంతటా ఉన్నానని చెప్పడం. ఆ తర్వాత మరి ఎవరెవరు శరణు వేడుతారు, ఎవరెవరు శరణు వేడరని చెప్పడం. ఇలా అని చెప్పిన తర్వాత ఎన్నో జన్మల తర్వాత జ్ఞానులు నన్ను శరణు వేడుతారు అన్నది సో భగవంతుని శరణు వేడటానికి కూడా ఆ జన్మల పుణ్యం అవసరం అన్నమాట. భగవంతుడే సర్వస్వం అన్నది అన్నిటికీ ఆయన మూలం, వాసుదేవుడే సర్వం అనే జ్ఞానం రావటానికి కొన్ని జన్మలు పట్టొచ్చు. సో ఆ జ్ఞానం వచ్చిన తర్వాత ఇక వాళ్ళు నన్ను శరణు వేడతారు. అలాంటి మహాత్ములు చాలా అరుదు అని కూడా చెప్పారు. సో మామూలుగా అందరూ ప్రపంచంలో కోరికలు తీరడానికి ప్రార్థనలు చేస్తారు, కానీ ఈ జనన మరణ చక్రం నుంచి నా భక్తులు ఈ చక్రం నుంచి విడుదలై వాళ్ళు నన్నే చేరుకుంటారు అని చెప్పి చెప్తారు. తర్వాత మరి అందరూ నేనేదో ఆకారం లేని వాడిని ఇప్పుడు ఆకారంతో వచ్చారు భగవంతుడు ఏదోలే అనుకుంటారు, కానీ నిజంగా భగవంతుడి యొక్క శక్తి తెలుసుకునేది చాలా తక్కువ మంది అని చెప్పి చెప్తున్నారు. మనం ఆలోచించేది ఎక్కువ ఈ భౌతిక ప్రపంచానికి సంబంధించిన కోరికలు తీర్చుకోవడానికే, కానీ మనం భక్తి అంటూ ఏదైనా ప్రార్థించినా అసలు విషయానికి మనం ఎప్పుడు ఆలోచించం అన్నది ఇక్కడ మనకు అర్థమవుతుంది అన్నమాట. సో అసలు భగవంతుడు ఆయన శక్తి ఏమిటి, మనకు ఈ జనన మనకు అసలు అవసరమైన పర్మనెంట్ బెనిఫిట్ ఏమిటి అన్నది. అలాగే భూత భవిష్య అన్నీ నాకు తెలుసు, కానీ నన్ను మాత్రం ఎవరు అర్థం చేసుకోవడానికి ప్రయత్నించడం లేదు. ఎవరైతే ఈ భక్తితో పూర్వజన్మ ప్రస్తుత జన్మలో ఉంటారో వాళ్ళ పాపాలన్నీ కూడా నిర్మూలించబడి తర్వాత ద్వంద్వాల నుంచి విముక్తి పొందిన వాళ్ళు నా సేవలో నిమగ్నమై ఉంటారు. సో ఆ శరణాగత తత్వం, భక్తి తత్వం ఏమిటి, ఎవరుంటారు అన్నది ఇక్కడ ఈ చాప్టర్ లో చెప్తున్నారు. ఎన్నో జన్మల తరువాత ఆ జ్ఞానం వచ్చి జ్ఞానవాన్మాం ప్రపద్యతే, వాసుదేవుడే సర్వం అని తెలిసి ఎన్నో జన్మల పుణ్యంతో తర్వాత వాళ్ళ నాలెడ్జ్ తో జ్ఞానులు నన్ను ఆ రకంగా ప్రార్థిస్తారు. అప్పుడు వాళ్ళు పాపాలు నిర్మూలింపబడి ద్వంద్వత్వం నుంచి వాళ్ళు విముక్తులై వాళ్ళు నా సేవలో నిమగ్నమై ఉంటారు అని చెప్పారు. ఇక లాస్ట్ లో అలాంటి జ్ఞానం కలిగిన తర్వాత వాళ్ళు చివరి నిమిషంలో కూడా వాళ్ళు నన్ను తెలుసుకునే ఉంటారు అని చెప్పి వాళ్ళు నేనే సమస్త జగత్తుకు సాధిభూతాది దైవాన్నని, అన్ని యజ్ఞాలకు సాధి యజ్ఞం చెయ్యే అన్ని యజ్ఞాలకు కూడా అధిపతిని అని తెలుసుకుని వాళ్ళు లాస్ట్ లో కూడా ఈ జ్ఞానంతోనే ఉంటారు. అలా ఒక్కసారి ఆ శరణాగత తత్వ రియలైజేషన్ వచ్చిన వాళ్ళ భక్తి తత్వం అని చెప్తూ ఇక్కడ ఒక ఎగ్జాంపుల్ గా భీష్మ పితామహుని చూసామన్నమాట. సో వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.